আঁর নবীত্তুন চারগো বেটি, উগ্গা বেটার নাম সৈয়দনা তৈয়ব, উগ্গা বেটার নাম সৈয়দনা তাহের, উগ্গা বেটার নাম সৈয়দনা ইব্রাহিম, আর উগ্গা বেটার নাম সৈয়দনা কাসেম। আল্লাহর মনশা, আঁর নবীরে সমস্ত নবী অলত্তুন আলাদা, আঁর নবীর তবকা, আঁর নবীর শান, আঁর নবীর আজমত, আল্লাহ সমস্ত নবী অলর বংশ পরম্পরা, সিলসিলা বা সিলসিলা জারি রাইক্যে দে। বাপ ইন্তিকাল অলি ফোয়া নবী অইবো, ফোয়া ইন্তিকাল অলি ভাই নবী অইবো, কিন্তু আঁর নবী শেষ নবী, খাতামান নবিয়্যিন, আঁর নবী শেষ নবী, আঁর নবীর ফরে হনো নবী আইস্তো ন দে। আঁর নবী নিজর জবানে হঅর, লা নাবিয়্যা বা'দাহু, এই উম্মত, আঁই নবীর ফর আর হনো নবী ন আইবো। আঁই নবী শেষ নবী। আল্লায় আঁর নবীর ফরে নবী আইস্তো ন দেই, চাইরুয়া বেটারে এক এক গরি তুলি লই, সন্তান চাইরগো এক এক গরি ইন্তিকাল অলি, ওই ফ্যামিলি পরেশান, চেহারা মলিন। আঁর নবীর চারো সন্তানর ইন্তিকালর কারণে নবী শামসুদ্দোহা চেহারা মলিন গরি, আঁর নবী সরওয়ারে কায়নাতে নামাজর টাইম অই ঘরত্তুন বাইর অই নামাজ ফরিবার নিয়তে যাইতে, এ মুমিনু, আঁর নবী শামসুদ্দোহার লগে মুনাফেক শয়তানর অনুসারী আস ইবনে ওয়াইল সাহমি, এই মুনাফেকর লয় আঁর নবীর লয় সাক্ষাৎ অইয়্যে, নবীর লয় দেহা অইয়্যে, নবীর লয় সাক্ষাৎ অনর মারে মারে আঁর নবীর লয় হতাবার্তা হঅর, আর বনি সাহম গোত্রর মানুষ, তারার মুনাফেক নেতা, নবীর লয় হতা হইতে দেইক্যের, ওই মুনাফেক অনুসারী অলে তারার নেতারে ডাক দি, হে আস, তুঁই হার লয় হতা হইতে লাইগ্যো? ওই মুনাফেক আস ইবনে ওয়াইল সাহমি ডাক দি, আঁই আবতার মুহাম্মদ, ইন্না শানিআকা হুয়াল আবতার। আবতার মানি নির্বংশ। আবতার মুহাম্মদ মানি নির্বংশ নবীর লয় হতা হয়। বড় গরি হঅ না নাউজুবিল্লাহ। আঁর নবীরে নির্বংশ ডাইক্যের, আঁর নবীর চেহারা মলিন অই গিয়ে। আল্লাহত্তুন ওয়ারে ওয়ারে আঁর নবীর চেহারা দেখি আল্লাহ জিব্রাইল ডাকো, জিব্রাইল, মেহবুবে মুস্তফার চেহারা মলিন অইয়্যে, চোগর ফানি টলমল গরের, আঁর মেহবুবে মুস্তফার চোগর ফানি যদি জমিনত ফরে, যেই নবীর কারণে এই নাপাক জমিন মসজিদ বানাই, যেই নবীর কারণে সবুজ শ্যামলা বানাই, ওই নবীর চোগর ফানি যদি জমিনত ফরে, আঁই জমিনরে অনুর্বর গরি ফেলাইয়ুম, হালাক গরি দিয়ুম, ধ্বংস গরি দিয়ুম। যঅ, যঅ। আঁর নবীর চোগর ফানি মেডিত ফরিবার আগে আঁর নবীর দরবারত সূরাতুল কাউসার অবতীর্ণ গরো। ভালো কাজ করার নিয়তে জান্নাতের বাগানে বসার, গুনার বোঝাকে হালকা করে সওয়াবের বোঝাকে ভারী করার, আল্লাহ এবং রাসূলের হুকুম আর আহকাম আদর্শটুকু আমাদের জীবনে ধারণ করে মরীচিকা পড়ে যাওয়া হৃদয়টাকে উজ্জীবিত করার, কবরে হাশরে নশরে দয়াল নবীর শাফাআত অর্জন করার যেই সুযোগটুকু আল্লাহ আমাদেরকে দিয়েছেন, সেই মুনিব মালিকের দরবারে আমরা শুকর আদায় করছি। জবান খুলে একবার পড়ি আলহামদুলিল্লাহ। সাথে সাথে যে নবী না হলে কায়নাতের কিছুই হতো না, সেই নবী সরওয়ারে কায়নাত, ফখরে মওজুদাত, শামসুদ্দোহা, বদরুদ্দুজা, নুরুল হুদা, যেই নবীজির লকব ইয়াসিন, মুজাম্মিল, মুদ্দাসসির, যেই নবীর শান, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা, যেই নবীর হুরমত, ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা ওয়া দায়িয়ান ইলাল্লাহি বিইذনিহি ওয়া সিরাজাম মুনীরা। সেই নবী সরওয়ারে কায়নাত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর রওজা পাক সোনার মদিনাত জানাই লক্ষ কোটি সালাত সালাম। আবারও একবার মোহাব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। ইন্তেজামিয়া কমিটির শুকরিয়া আদায় করছি, যারা 7 বছরে সাতটা জান্নাতের বাগান উপহার দিয়েছে। আপনাদের শুকরিয়া আদায় করছি, যারা মাহফিল এসেছে। তোঁয়ারা আইস্যো দে না আল্লায় আইন্যে দে? আইজো আঁর দাদিত্তুন, বাবিত্তুন, চাচিত্তুন অনুমতি ন ফাই দে দইউসল ঘরত্তুন বাইর অই ন ফারের দে এইল্যা হদুন আইজো আছে না নাই? ডাগদি চার দোয়ানত বই আবুল বিড়ি আকিস বিড়ি টানি টানি শাহপাগলি গুছুর কিচ্ছা হদ্দেও এইল্যা হদুন শতানর বন্ধু ফজিলতওয়ালা হদুন মানুষ আছে না নাই? যাইয়ুম দেরি, বিরিয়ানি দিবার আগে আগে ঢুক্কুম দেরি। আইজো মাহফিল শুরু অইয়্যে দে না, মাহফিল হালাস অইবার আগদি ইদ্রিসে ইয়া নবী সালাম হইলে ঢুক্কুম দেরি। এইল্যা নিয়ত গরিয়েরে হদুন বই লইয়্যে দে আছে না নাই? আল্লাহর শুকুর, আল্লায় অনরারে বিয়াগ্গুনর আগে নূর নবীর মিলাদত আইবাল্লাই তৌফিক দি আজিয়ার মাহফিল্লান আঁরা অনরাল্লাই নাজাতর উসিলা গরি দোক, আমিন হঅ না। আমি বিষয় দেখে প্রথমে বেহুঁশ হওয়ার মতো ছিলাম, কারণ বিশাল দুই লাইন। এখান থেকে মিনিমাম মদনহাট পর্যন্ত বিষয়, এত লম্বা বিষয়। তো বিষয়টা আবার যখন উপস্থাপক উপস্থাপন করছে, বুঝে নিয়েছি বিষয়টার মূল মুখ্য আলোচনা কি। সেই দিকে বিবেচনা করে কোরআনুল করিমে তিন টুকরা আয়াতে কারিমা তিলাওয়াত করেছি। এই আয়াতের মাতিহাত অতি সংক্ষেপ সময় আমি আমার আলোচনা ইতি টানব। আমি যা বলি, যা শোনেন, আমাদের উভয়কে তা আমল করার আল্লাহ তৌফিক দিন। আর এক্কান আমিন হন না। আসলে আঁই সাদা ভাষাত ওয়াজ গইল্যে অনরাত্তুন মিডিয়াম মিডিয়াম মিক্কা লাইবো। এতাল্লাই বদিন্যা ভাষা, অনরাও আঁটা যাইজ্যে, আঁইও আঁটা যাইজ্যে। আবার এন্ডে বেগ্গুন আত্মীয় স্বজন হিসাবে এনে ছেঁচা বাংলা যিবা হয়, আসাইচ্যা ভাষা, চিটাইঙ্গা ভাষাত আঁই গইজ্জুম। আঁর ভাই আহমদুল হক মাইজভান্ডারী সাব, ইবা হুজুরও সুন্দর, গলাও সুন্দর, ইবার ওয়াজও সুন্দর, ইবাত্তুন ফেরগবরি এলমও আছে, ইবা সাদা ভাষা হক। আঁর বাজি সভাপতি মহোদয়, আওলাদ ইমাম আহলে সুন্নত আল্লামা হাশেমী রহমতুল্লাহ আলাইহি, ইতারাও সাদা ভাষাত হক, আঁই চিটাইঙ্গা ভাষা হই, অসুবিধা অইবো না? তো আল্লায় মাইকর আওয়াজ যেদ্দুর যার, আল্লায় আঁরা অনরারে ভালা হাজত আইবাল্লাই তৌফিক দোক। ওয়াজ গরিবাল্লাই কিছু সাপোর্ট লাই। ফয়সল নুরি যদি ইমাম আহলে সুন্নতর এলাকাত্তুন আই যাইত ফারে, যদি বেষ্টনীর মধ্যে ন আইয়ে দে। অক না, ইবেত্তুন সিধা সিধা স্টুডিওর মধ্যে আই বইয়ুন। ইন্দি ইবে ডাহেত্ত। ফয়সল নুরি যদি আই যাইত ফারে, এই এলাকার মধ্যে বুড়ো বাপ শুধু অনরা মাত্র তিনজন আছন দে না? হেলাল চৌধুরী ফাড়ার মধ্যে বুড়ো মানুষ অনরা তিনজন আছন দে না? না আরো আছে? তো আল্লাহ এক ঠ্যাং কবরত গিয়ে গই, আর এক ঠ্যাং ইয়ান লই আইজো যদি ওয়া দুনিয়াত থাইবাল্লাই রাসেল ভাইফারে হর হাইবার আগদি আইবাল্লাই তৌফিক দক। আমিন হঅ না। উন্না মাতর দরকার বড় গরি। তে আঁরা এলাকার মা বইনতে না, গুরো গুরো ফোয়ারে আজাই ফরাই দিয়ে, অবু, আজকে মাহফিল অইবো আঁরার বাড়ি। হসর ফরাই দিয়ে। বাফও আই গিয়ে, দাদাও আই গিয়ে, নাতি ফুত বিয়াগ্গুন লই মাহফিলত আই যাইতে গই। এহনর মাও ডিজিটাল, বাফও স্মার্ট। ফেডর লই লই, ফোয়া ইবারে লই লই, ওই মার্কেট এক্কান দি দিয়া, প্রত্যেকটা মাহফিলর ডাগদি ডাগদি এক্কান এক্কান ইতারা মার্কেট খুলি দে। এন্ডালেদি মাইয়াফোয়া মরদফোয়া দুনুয়াই উগ্গো লগ্গো ধাক্কা হাইবাল্লাই বাজার খুলি দে। এই মার্কেটে মার্কেটে ডন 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 গরি যেত্তে ফোয়া লই আঁডে, এগুন মাহফিলর এরিয়াত আঁডে, মাহফিলত আই বই ন ফারে। কিয়া? ওই আগর এইল্লে জিক্কে, ফিছর এইল্লে ইক্কে, যিয়ান শিখে, ইয়ান শিখে দে। এত্তিয়ার মা বাফে ফোয়াছারে আদব শিখাইয়ে, এতাল্লাই মুরব্বিদের সালাম দিয়ে। এত্তিয়ার মা বাফে ফোয়াছারে মাহফিলত ফাটাইয়ে, এতাল্লাই ফোয়াল মাহফিলমুখী অইয়ে। এহনর মা বাফে ডিজেমুখী, ব্যান্ডমুখী। ওই, এতক্কিন হতা হই দি, ইন দুষ নাই তো। ও লইয়ার দুষ হই দি, এনে হই দি নি। ইন এনে হই দি নি। আঁই গত হালি হাটহাজারী ওয়াবি মাদ্রাসার ফুদি মার্কা ফসিম দে আলিপুরত। এন্ডে গেদি আলিপুরত তো এর চাইতে আট ডবল মানুষ অইয়ে। এন্ডে সুন্নি আছে মাত্র 12 ঘর। সুন্নি আছে মাত্র 12 ঘর। এন্ডে যেত্তে টুনিবা শুরু অইয়ে হদে, ও বেগিনে হনো। গলা যেত্তে আঁর গো ভাঙি যাই গই। এতে আঁই গরি না হনে গরে মাইনষে হই ন ফারে দেই। হদি বাইশ্যি না হনো উরুত কে বেগুন কি। আঁই দেহে দি ইবা নাই, ইবা আর উগ্গো। কিন্তু ওইবা দে দে অলদি ছেঁচা বাংলা, আর ইবা দে আসাচ্চা বাংলা। বেশ কম শুধু এদ্দুর। তই এই এলাকার যদি মাহফিল আইজে মানুষ আইজে তারে, হেলাল চৌধুরী ফাড়ার শুরুত্তুন শেষ বেগ্গুন তো সুন্নি মুসলমান। বেগ্গুন তো ইমাম আহলে সুন্নত, মুজাদ্দিদে মিল্লাত, ফানাফির রসুল, ইমাম শেরে বাংলার আশেক, বেগ্গুন তো ইমাম আহলে সুন্নত, ফানাফির রসুল, ইমাম আল্লামা হাশেমী রহমতুল্লাহ আলাইহির আশেক। মাইকর আওয়াজ শুনিবার আগে তো মাহফিল শুরুত্তুন এই এলাকার বুড়ো মানুষ বিয়াগ্গুনত্তুন তো মাহফিলত আগে আয়োজন নান দরহার আছিল, ঠিক কি না? আর এক্কানা বড় গরি হঅ। আঁরে আর তালতই ফত্তদিন দে কল। এক্কেনে মনত গরি দে। এনে যাই ইবের মহব্বতত ফরি। আঁই অনরার হাছে, আঁই হনো গাই গদিগো দেখতে লে কিন্তু হরফিন্দে দে মোড়া লাভ দে। এনে গাই গদিগো হনে এল্লে গুস্ত নাই। গলা যিবা যিবো, এনে এত বেশি সুবিধে ন, ভাঙতে ভাঙতে ভাঙিবার জাগা নাই। সুন্দর গরি টান টান দিয়েরে ওয়াজ গরি ঘুম দিলে হনো এলম হেলম নাই। তারপরেও আইস্যি যেত্তে বিষয় এক্কান যেত্তে লম্বা মিক্কে দিয়ি, কিছু ন হইলিবো না, এই এনে হতা ইন হইবাল্লাই কোরআন শরীফর তিন্নান আয়াত ফরিগি, আল্লায় আঁরে তৌফিক দিলি। আর মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা নজর আলী, ইমামে আহলে সুন্নত, আল্লামা হাশেমীর নজর অইলে কিছু কথাবার্তা হইয়ুম, আঁই যা হইয়ুম, যা শুনিবেন, তা আমল গরিবার লাই তৌফিক দঅক। আর এক্কানা বড় গরি হন। পেয়ারা হাজেরিন, আঁই মানুষ বেশি রাগী, যে কারণে ভৈরব গেইয়ি দিয়ো এন্ডে ন ছারি। ভৈরব যাই নরসিংদী রায়পুরা, রায়পুরা বাজার এন্ডে ন ছারি। কারণ আঁরা বুঝি দে হকদারর হক আদায় গইল্লে মালিক রব্বে করিম খুশি অয়। বড় গরি হন, সুবহানাল্লাহ। মাহফিল ফাড়ায় ফাড়া, ঘরে ঘরে, থানায় থানায়, মহল্লায় মহল্লায়, ফিরে ফিরে, প্রত্যেকটা ফাড়াত মাহফিল অন্যান্য। আর এক্কানা বড় গরি, যেই হারে মাহফিলর, সুন্নির মাহফিলর, আঁর হাক্কু থানার মাহফিলর, আঁর বদ্দা থানার মাহফিলর, ফাড়াবাইজ্জা বাঁশলইয়া হুজুর থানার মাহফিলর, আবার মসজিদত যাই তাই ফেলা হুজুর থানার মাহফিলর, আবার ঠেঙরে ফাঁকরাইতে ফাঁকরাইতে হালুঘাট ফুঁছার দে ইতারারও মাহফিলর। মাহফিলর হনো অভাব নাই, কিন্তু যেই হারে বাংলাদেশত মাহফিল অর, এই হারে মুসলমান হেদায়ত অর না। যেন আজিয়ে ইয়ান হ বছরর মাহফিল? আর এক্কানা বড় গরি। 7 বছর, 6 বছর গত গিয়ে গই। 7 বছরর মাহফিল। এই হেলাল চৌধুরী ফাড়ার মানুষরে এই গাউসিয়া হাশেমী কমিটির ভাই অলে মুস্তফার মাহফিল উপহার দিয়ে দে, সমাজ সুন্দর অইবার লাই, হেদায়েত অইবার লাই, ভ্রাতৃত্ব বজায় রাইবার লাই, ইসলাম একতা, একতা বুঝাইবার লাই, সাম্যতা দিবার লাই, বদান্যতা আনিবার লাই, শৃঙ্খলা আনিবার লাই এবং উদারতা আনিবার লাই। কিন্তু 7 বছর মাহফিল অন সত্ত্বেও মানুষ সাম্যতাত আজও আইস্যে না, বৈষম্যতাত। সাম্যতাত নু আইয়্যে, এহনো বৈষম্যতা। উদারতা নু আইয়্যে, উগ্রতা। হদে ইয়ান ইমাম হাশেমীর মাহফিল, ইয়ান আঁরো মাহফিল। আর ইমাম হাশেমী কি ওয়া, ইবা কি ফরাল্লো না? ন মাতে। ইমাম হাশেমী কি ফরাল্লো না? যিবারে মুজাদ্দিদে মিল্লত ফানাফির রসুল ইমাম শেরে বাঙ্গালা 50 বছর ইমামত দিয়ে, বড় গরি হঅ। আর এক্কানা বড় গরি। আঁরা তো নিমক হারাম। আল্লাহর রাস্তাত বিয়াগ্গুনে রক্ত দিয়া ফইত্তো ন। রক্ত দিয়ে দে ইমামে হুসাইনে, রক্ত দিয়ে দে ইমামে আলী আকবরে, রক্ত দিয়ে দে ইমামে আলী আসগরে, রক্ত দিয়ে দে ইমাম মুসলিম ইবনে আকিলে, রক্ত দিয়ে দে ইব্রাহিম এবং মুহাম্মদে, রক্ত দিয়ে দে হযরত ইমাম কাসেমে, কিন্তু ইমাম জয়নুল আবেদিনে রক্ত ন দে, বরঞ্চ রক্তর ইসলামরে পৃথিবীর বুকুত প্রকাশিত গইজ্জে। বড় গরি হঅ। আর এক্কানা বড় গরি। আঁই চিটিংগে হইতে অসুবিধা না? গলা 10খান মিনিট সময় দিয়া ফরিবো। 10 মিনিট। ফের এতারা যিন আছে, এগিন এক্কেনা ওই নিচর মিক্কে যন ফইজ্জন্ত গলায় বেল্লে চলিবো। 10 মিনিট বাদে মুজাদ্দিদে মিল্লত ইমাম শেরে বাংলার নজর চলিয়ে এলি, 10 মিনিট বাদে ভাঙা গলা ইবে টং টং গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। পেয়ারা হাজিরিন, আঁর দাদা বুড়ো তা না, এক্কেরে সাম্মদি বলি সুন্দর লাইবো দে। ও দাদা, সাম্মদি। অনরা মুরব্বি অল সাম্মদি বইলে ইন সুন্দর লাইবো। আঁর তালটা সামনে চলি আইয়ো। ও বা রিদওয়ানর বাপ, তুঁইও চলি আইয়ো। ও বা জুব্বাওয়ালা, আই যও না সাম্মদি। ফয়সাল, আই যও না। ওই, আঁর ভাই আই যন না, সামনে চলি আইয়ো। কারণ আগদি সিট হালি তালি শয়তান বইয়ে দে, তে এতলা যিন্দি শয়তান বইয়ে, ইন্দি মাহফিল ন জমে। কি দর দেবো? খানিক্ষণ পর পর এক্কান এক্কান দর দে না? সালাতুন ইয়া। অনরাত্তু হষ্ট লার ফান লার। তরে শেষ গরি দি নাই। কারণ অনরার গালর আওয়াজে হদ্দে অনরা এক সপ্তাহ হানা পিনা ন হন। সালাতুন ইয়া ফইল্লে গালর গোস্ত বেগ্গিন অররে ফরি যিবো ফান। হনকে শিরিক বেদাত হইয়ে ফান। গাল খুলি দঅ না, সুপার গ্লু তালি ফেলাই দঅ। গাল খুলি খুলি ফরো, শয়তান যক গই, মুস্তাফার নূর চলি আইয়ুক। সালাতুন ইয়া। দেখ্যুনি আওয়াজ? সালামি শেরে বগল দুর জনাবাশ, রসদ হর দম হাজার হাজার গোলামশ। সালাতুন ইয়া। মাহফিল হম ন অয়, কিন্তু মানুষ হেদায়ত ন অয়। কিয়া? কিতাবর নাম আল আজায়েব ওয়াল লতায়েফ ওয়াল খতায়েব, আল্লামা ইউনুস মালিকি রহমতুল্লাহ আলাইহি, 23 নম্বর পৃষ্ঠা খুলো। আঁর নবীর হাদিসে পাক, আঁর নবী এলান গরের, উম্মত শুনো শুনো, এই পৃথিবীর বুকুত মুসলমানর দুশমনর নাম আজাজিল শয়তান। শয়তান পৃথিবীত একজন, এই একজন শয়তানত্তুন নঅ সন্তান আছে। উগ্গোর নাম জিলিতন, উগ্গোর নাম ওয়াসিনন, উগ্গোর নাম লাকাউসন, উগ্গোর নাম দাসেমন, উগ্গোর নাম মুসাব্বিতন, উগ্গোর নাম মাজামির, উগ্গোর নাম আওয়ানুন, উগ্গোর নাম হাফফাফুন, উগ্গোর নাম ওয়ালহানুন। নঅ ফুতরে শয়তানে মুসলমানর ফারা ছাড়ি দে। ও শয়তান, তুঁই তো শয়তান, তোঁয়ার লয় তো হিন্দু ভাইয়র লয় সম্পর্ক থাইবার হতা। শয়তান হদ্দে, হিন্দু ফারা যাই কিজ্জুম, হিন্দু ভাইয়র তো আঁর জাত ভাই, এন্ডে আঁর হনো হাম নাই। খ্রিস্টান ফারা যঅ না, হদ্দে এন্ডে আঁর হনো হাম নাই। কিয়া খ্রিস্টান অল আঁর জাত ভাই। বুদ্ধিস্ট ফারা যঅ না, হদ্দে এন্ডে আঁর হনো হাম নাই। এগুনো আঁর জাত ভাই। ইসরাইল যঅ না, হদ্দে এন্ডে আঁর হনো হাম নাই। এগুনো আঁর জাত ভাই। তুঁই আমেরিকা যঅ না, হদ্দে এন্ডে যাইবার হনো হাম নাই, এগুন আঁর জাত ভাই। ও শয়তান, তুঁই হন্ডে যদে? হদ্দে আঁই শয়তানে মুসলমানর ফারাত যাইদি, 22খান আরব কান্ট্রি আছে, জাজিরাতুল আরব, মুসলমানর কান্ট্রি, এন্ডে যাইদি, বাংলাদেশত যাইদি, মুসলমানর ফারাত যাইদি, হেলাল চৌধুরী ফারাত যাইদি। ও শয়তান কিয়া? হদ্দে আঁর হাজুল দি মুসলমান অলরে যে হনো প্রকারে ভালা হাজত্তুন দূরে সরাই জান্নাতর বিপরীত জাহান্নামি বানন, ঠিক কিনা? আর এক্কানা বড় গরি, শয়তানর হাজ কি? জাহান্নামি বানন। এতাল্লাই আঁর নুরুন নবী মলউন শয়তানত্তুন ফুছার লর, কাম আদাউকা মিন উম্মতি। আল মুনাব্বিহাতর ভিতরে আঁর নবীর হাদিসে পাক নকল গরের, মুমিন, নবী সরওয়ারে কায়নাত শামসুদ্দোহা মলউন শয়তানত্তুন জিজ্ঞেস গইল্লো, এ মলউন শয়তান, আঁর উম্মতর ভিতর তোঁয়াত্তুন হনো দুশমন আছে না? অদে 20 নফর। অ নবী, অনর উম্মতর ভিতরে আঁই শয়তানত্তুন 20 প্রকারর দুশমন আছে। শয়তান রে, 1 নম্বর দুশমন হন? শয়তানে ডাক দি, আনতা ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মদিনাওয়ালা নবী, ও আল্লাহর রসুল, আঁই নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই পৃথিবীর বুকুত আঁই শয়তান, আজাজিল ফেরেশতা ছিলাম, মুআল্লিমুল মালাইকা ছিলাম। আদমর খোয়ালত অনে নবী আছিলান দে, অনে নবীর সম্মানার্থে আল্লাহ দে ফাসাজাদু বি আদম, আদমরে সিজদা গরিবার লাই আঁই সিজদা ন গরি দেই, অনে নবীর কারণে আল্লাহ আঁরে লানতর বোরকা ফরায়, আঁরে আবা ওয়াস্তাকবারা ওয়া কানা মিনাল কাফের হই, কাফের বানাই দি, আঁরে ছাড়ি দি। ওই সময় আঁই আল্লাহত্তুন হনো কিছু ন তোয়াই, আল্লাহত্তুন তোয়াই দি, আল্লাহ, আঁরে কিয়ামতর সকাল পর্যন্ত হায়াত দঅ। অ শয়তান, কিয়ল্লাই? আল্লাহ রে, হেলাল চৌধুরী ফারার জুয়ান ফোয়া অলরে আঁই শয়তানর ফোয়া মাজামির লাগাই দিয়ুম। ওই মাজামির শয়তানর ফোয়া ইবা, আঁর ফোয়া যাই মুসলমানর জুয়ান ফোয়ার আতত অ্যান্ড্রয়েড মোবাইল দি, বন্ধু যেত্তে টুপি লাগাই মাহফিলত রওনা দিবো, আঁই শয়তানে আঁর ফুতর মাধ্যমে ওই মুসলমান অলরে মাহফিলর বিপরীতে হইয়ুম দে চল চল। মার, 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 মার। মার, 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 মার। ফ্রি ফায়ার খেলতাম লই যাইয়ুম গই। ফ্রি ফায়ার ঢুকাই দিয়েরে ইতারে বালা হাজত্তুন সরাই দিয়ুম। যেত্তে ইতারে হারাম খেলাত ঢুকাই দিয়ুম, জুয়া খেলাত ঢুকাই দিয়ুম, ঘুষ খেলাত ঢুকাই দিয়ুম, ইতে জান্নাতর বিপরীতে জাহান্নামর রাস্তাত আই যাইবো। ডঁর গরি হঅ নাউজুবিল্লাহ। আর এক্কানা বড় গরি। এহন চলের না ন চলের? আঁর ওয়াজর বিষয় কিন্তু কঠিন বিষয়। এতাল্লাই এক্কানা হরামিক্কা অইবো দেরি। তে এক্কানা হরামিক্কা অইলে গিলি ফেলাইবাল্লাই তৌফিক দঅ। আমিন হইতে হষ্ট অদ্দে। এক্কানা হরা অইলেও আল্লাহ দিলে হেলাল চৌধুরী ফারাত আজিয়া মানুষ উগ্গা মারা ন গিয়ে? ন হঅর। আজিয়া মানুষ উগ্গা মারা ন গিয়ে? ইবা যেত্তে এন মারা গিয়ে, ইতার ঘরল্লাই আত্মীয় হানা ফাটাইবো না? ফাটাইবো তো। হানা ফাটাইবো না? আত্মীয় স্বজন, মত ভাই, সত ভাই ডাইক্কে, আতাইয়া গুজাইয়া লইতে ফইতে, বিয়ার গুড়ি, ওই গুড়ি, বেগ্গুন হানা আইবো। এই হানার ভিতরে উগ্গান গরু গোস্ত দিবো, কুরু গোস্ত দিবো, উয়ারে উয়ারে তিতা হরলা দিবো। ও, হঅ না, উয়ারে কি দিবো দে? তিতা হরলা। তে হনিকে ফিরি হাইতো যাই, ইতার সামনে তিতা হরলা দিলে, ইন কেনে হায়, ইন কেনে হায়? আমি তিতা কাকরাল খাবো না। তিতা হরলা হাইতো ন হইলে, মতবাড়ির মাইনষে কি ইতারে আদর গরিবো দে, না গেট্টাইয়েরে বার গরি দিবো দে? আইস্যো যে মতবাড়ি হানা হাবাই দিয়ে আল্লাহর ওয়াস্তে, মাইনষে দিয়ে এক্কা তিতে হরলা হাইছা। তিতে তিতে অইলেও ফইল্যা লাদে তিতে, কিন্তু ইবা শরীরর লাই বড় উপকারী। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ো, ওয়াজর ভিতরে আঁর ভাই আহমদুল্লাহ মাইজভান্ডারী, ইবা মিডে মিডে, মিডে মিডে গরিবো। বিয়াগ্গুন মিডে মিডে, তো উগ্গা তিতে হরলার মতো হরামিক্কা ন তাইলে, আধা আধা রগে রগে ঢুকতো ন, রগে রগে যাইতো ন। এই তিতে তিতে হরা হরা গরি এক্কানা হইয়ুম দেরি। আল্লাহ গিলি ফেলাইবাল্লাই তৌফিক দঅ। আর এক্কানা হঅ না। আল্লাহ দিলে মানুষ আইগি, তারা আইবো। আল্লাহ দিলে আঁর বইনতে না, আঁর চাচিতা না, দাদিতা না, বইনতে না, জুনুর সোয়ামী অল, দইয়ুস অই ঘরর ভিতর বই লইয়্যি, ইয়া উনুরে সোয়াগ গরি গরি, আদর গরি গরি, গেট্টে গেট্টে এই নবীর মিলাদত ফাটাই দিবো। আমিন হঅ। হনো মাইয়াফোয়া যদি উগ্গা ফোয়া ফাটাইত ফারে, এক্কান জিহাদর সওয়াব, স্বামীরে ফাটাইত ফারে, এক্কান জিহাদর সওয়াব। উয়া, হেলাল চৌধুরী হরর মা বইনতে না, আঁর আম্মাজান ফাতিমা বিনতে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যদি ইসলামর লাই, আল্লাহর লাই, নবীর লাই নিজর স্বামী মাওলা আলীরে কোরবান গরিত ফারে, নিজর বেটা ইমাম হাসানরে, ইমাম হুসাইনরে কোরবান গরিত ফারে, শহীদ গরিত ফারে, তোঁয়ারা হেলাল চৌধুরী ফারার মাইয়াফোয়া 3 ঘন্টার লাই সোয়ামী উদ্দ ফোয়াছারে ঘরত্তুন ঘেট্টে ঘেট্টে বার গরি দিত ন ফারিবা না ওয়া? এহন তো মাইয়াফোয়ার যুগ, আল্লাহ বেয়াগ্গুনরে ফাটাই দিবার লাই তৌফিক দঅক। আর এক্কানা হঅ না, আর একবার ডঁর গরি দুরূদ শরীফ ফইল্লে হষ্ট অইবো না? বেয়াগ্গুনে ফইল্লে, আঁই এক ঢুক ইঞ্জিলত তেল দিলি, ফেরা যেন ইয়ের মধ্যে আটকি আছে, এনকে গেলে গই গলা আর এক্কানা সুন্দর অই যাইবো দে। সালাতুন ইয়া। সালামি শেরে বাংলাদর জানাবাশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া। যাক, আলোচনা চলি আই। এ মলউন শয়তান, আঁর উম্মতর ভিতর এক নম্বর দুশমন হন? হদ্দে অ নবী, অনেরই। কিয়া? নবীরে আঁই শয়তানে বড় হষ্ট গরি, মেহনত গরি, মানুষরে বুঝাই বুঝাই এক আল্লাহর বিপরীতে অনেক খোদার ফুজা গরাই, লাতর ফুজা গরাই, উজ্জার ফুজা গরাই, শামসর ফুজা গরাই, মূর্তি ফুজা গরাই, সূর্য ফুজা গরাই, চন্দ্র ফুজা গরাই, কুমার ফুজা গরাই। নবীরে, অনে মদিনার রসুল আইবার আগে, ইন্নাস সাফা ওয়াল মারওয়াতা মিন শাআইরিল্লাহ। সাফা পাহাড় ইবা, মারওয়া পাহাড় আল্লাহর নিদর্শন ন আছিল, এন্ডে দুয়া মূর্তি আছিল। অ নবী, অনে আইবার আগে কাবা ইয়ান কাবা ন আছিল, লাল্লাযী বিবাক্কাতা, ইয়ান বাক্কা নগর আছিল। কিন্তু নবীরে, খাজা আব্দুল্লাহর ঘরত আম্মাজান আমেনার শেকমদি অনে মুস্তফা দুনিয়াত আইনর মারে মারে আল্লাহ এই বাক্কা শহররে মুবারকময় বানাই, সোনার মক্কা বানাই দিয়ে। আল্লাহ কসম হাইয়ে, লা উকসিমু বিহাযাল বালাদ। বড় গরি হঅ, সুবহানাল্লাহ। নবীরে, আল্লায় কসম গরদ্দে ওই শহরর, ওয়া আনতা হিল্লুম বিহাযাল বালাদ, যেই শহরত অনে মুস্তফা তশরিফ আইন্নন। বড় গরি হঅ। আর এক্কানা বড় গরি। নবীরে, এতল্লাই অনে নবী আম্মাজান আমেনার শেকমত্তুন দুনিয়াত কদম লাগনর মারে মারে আল্লাহ এই নাপাক জমিন ইয়ানরে শত ওয়াজুদশ রহমাতুল্লিল আলামিন, মসজিদে উ শুদ হামা রুয়ে জমিন, এই নাপাক জমিনরে মসজিদ বানাই দিয়ে। আর এক্কানা বড় গরি। নবীরে, এই পৃথিবীত অনর চাইতে বড় দুশমন আঁই শয়তানত্তুন আর কেউ নাই। কারণ অনে নবী দুনিয়াত আইয়নর ওয়ারে ওয়ারে নাপাক জমিন্নান মসজিদ অই গিয়ে, অনে আইয়নর ওয়ারে ওয়ারে বক্কা শহরগান মক্কা অই গিয়ে, অনে আইয়নর ওয়ারে ওয়ারে সাফা মারওয়ার ফাআর দুনুয়া আল্লাহর নিদর্শন অই গিয়ে। নয়, নয়, নয়। ওয়াত্তাখিযু মিন মাকামি ইব্রাহিমা মুসাল্লা। নবীরে, অনে আইয়নর ওয়ারে ওয়ারে মকামে ইব্রাহিম ফাত্তর ইবারে সামনে লই প্রত্যেক হাজি অলে তাওয়াফ গরনর ফরে দুই রাহাত নামাজ ফরা ফরে। আর এক্কানা বড় গরি। ও নবী, এই পৃথিবীত আঁই শয়তানর বড় দুশমন অনে, কারণ পৃথিবীত সমস্ত নবী অল আইবার সময় ইসলাম লই আইস্যে, কলমা আইন্যে দে, লা ইলাহা ইল্লাল্লাহ, আদম সফিউল্লাহ, মুসা কালিমুল্লাহ, ইব্রাহিম খলিলুল্লাহ, ইসমাইল জবিহুল্লাহ। কিন্তু অনে নবী দুনিয়াত আইবার সময় এন উগ্গা ইসলাম আইন্যন দে, আল্লাহ হদ্দে, ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। আল্লাহর মনোনীত ধর্মর নাম ইসলাম। আর এই ইসলামর যিবা কলমা, আল্লাহ হদ্দে ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ। অনে নবীর নাম দিয়ে দে মুহাম্মদ, আল্লাহর রসুল। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতাল্লাই আঁই সূরা কাউসারর প্রথম আয়াত তেলাওয়াত গরিগি। আজিয়া আঁই 13 দিনে 34কান মাহফিল গইজ্যি। এন্ডের ভিতর সূরা কাউসারর তফসির আজো শেষ গরি ন ফারি। সূরা কাউসার শব্দর, সূরা কাউসারর তফসির এহনো শেষ গরনর সুযোগ ন অয়। এত বড় তফসির। সূরাতুল কাউসার ইবা মক্কি সূরা। ইমামে হাসান, ইমামে আকরামা, ইমামে কাতাদার মতে সূরা ইবা মাদানী। কোরআন শরীফ যেত্তে খুলিবেন, কিছু সূরা দেইবেন দে মক্কি, মাক্কিয়াতুন, কিছু সূরা দেইবেন দে মাদানিয়াতুন। মাদানী সূরা, মক্কি সূরা। তো কোরআন শরীফ যদি আল্লাহর, ইবা একবার মক্কি আর একবার মাদানী, হারন কি? হদ্দে হারন খালিক আল্লাহ কোরআন ইবা ফাটাইয়ে দে মুস্তাফার সিনা মুবারকত, মুস্তাফা যেত্তে মক্কাত, কোরআন শরীফ অবতীর্ণ দে মক্কাত, মুস্তাফা যেত্তে মদিনাত, কোরআন শরীফ অবতীর্ণ দে মদিনাত। বড় গরি হঅ। আর এক্কানা বড় গরি। নবী যেক্কে কোরআন শরীফ ন মাতের, নবী যেক্কে ফুছন লইলাম। ও জিবরাইল, ইবার নাম আতয়াবুল বয়ান, তাকবিয়াতুল ঈমান শরাহ। আঁরার দেশত হুজুরতানে হঅদে জিবরাইল ইবা আঁর নবীর উস্তাদ। বড় গরি হঅ না, নাউজুবিল্লাহ। আঁরা, ও জিবরাইল, কিতাবর নাম হাযাল হাবিবি মুহাম্মদ ইয়া মুহিব্বু, লেখক আল্লামা আবু বকর জাবের আল জাজায়ুরি। 8 নম্বর পৃষ্ঠেত ফাইবেন। ও জিবরাইল, তুঁই ও 1,24,000, সাইয়্যিদুনা আদমত্তুন সাইয়্যিদুনা ঈসা আলাইহিস সালাম, নবী অলর হাছে 103 কিতাব লই হবার গেইয়্যো ওয়া? হদ্দে ওয়া এদুগ্গুন নবী অলর হাছে আঁই জিবরাইলে গেইয়ি মাত্র 700 বার। আর এক্কানা গুরা গরি হঅ। হশ বার? অবুক। তে আঁর নবী, যিবার নাম আল্লাহ হদ্দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওই নবীর 63 বছর হায়াতর ভিতরে তুঁই জিবরাইল হবার আইস্যো? হদ্দে আঁই মুস্তাফার দরবারত এক হাওলা 22,000 বার, আর এক হাওলা 24,000 বার। এতবার কিল্লাই আইস্যো? মজা ন ফাইলে মানুষ, হদ্দে মানুষ এক দুইটা মাইজভান্ডার কিল্লাই যা দে? মাইজভান্ডার কি আছে? মানুষ বেগ্গুন আটহাজারী ইমাম শেরে বাংলার দরবারো কিল্লাই যায়? এন্ডে কি আছে? ইতারা তো মরি গেইয়ে গই। মানুষ ইমাম আহলে সুন্নত আল্লামা হাশেমীর এন্ডে কিল্লাই যায়, আমিনে মিল্লাতর এন্ডে কিল্লাই যায়? উন তো মরি গেইয়ে গই। এন্ডে যাইলে কি লাভ? তে যিবারে হঅর, ইবা হদে ওরে বেআক্কল, যিবা আইয়ের, ইবা ফাদি আইয়ের দে, ন ফাইলে কি মানুষ আইবো না? ন মাতের? ন ফাইলে আইবো না? যিয়ত ফা যায়, ইয়র মধ্যে যা যায়। যিয়ত কিছু ফা ন যায়, ইয়র মধ্যে ফইসা দিলেও যা ন যায়। তো এন্ডে যায় দে, ইতারার লই আল্লাহর লই রুহানি সম্পর্ক। إن أولياؤهم إلا المتقون দেই। আল্লাহর ওলি অলর লই, মুস্তাফার লই, আল্লাহর ওলি অলর লই, আল্লাহর লই সম্পর্ক দেই। উনর হাছে গেলি, উসিলা বানাই চাইলে, উন ফেরত ন আইয়ে, যিয়ান চাই, আল্লাহ ইয়ান দি ফেলায়। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে জিব্রাইলে 24,000 বার আইস্যে। এ জিব্রাইল, 24,000 বার কিল্লাই গেইয়ো দে, এন্ডে কি ফাইয়ো? জিব্রাইলে ডাক দি, রজব মাসর 26 তারিখ, দিন গত 27 তারিখের রাইতত, যিবার তারিফ 15 ফারাত, সূরা বনি ইসরাইলর ভিতরে আল্লাহ ডাক দি, سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। বড় গরি হঅ। মুমিনু, আঁর নবী উম্মে হানির ঘরত আরাম গরন অবস্থাত আছিল। উম্মে হানির ঘরত্তুন আঁর নবী খাদিমে কাবাত আরাম গরের। আল্লাহত্তুন মন চাইয়ে দে, আঁর নুরুন নবীরে আল্লাহর হাছে লই যাই, বন্ধুর এক্কানা বন্ধুর কুদরতর নজরে চাইবাল্লাই। আর এক্কানা বড় গরি। আঁরাও বেশি দিন গেলে গই, বন্ধু কল দে, ও বন্ধু, আসো না লালখান বাজার, অফিসত এক্কানা বই, আড্ডা দিয়ুম, হতাবার্তা হইয়ুম, তোরে দেক্কি দি বউত দিন অর। হাসাম তালিও গাড়ি লই গেই গই, অফিসত যাই, বন্ধুর লই আড্ডা দির, হতাবার্তা হর, উগ্গর উগ্গো জড়াই ধরির। বন্ধু কি হাবি হঅ, হানার হতা ফুছার লইর, ও বন্ধু কি অবস্থা হঅ, অবস্থা দি ফুছার লইর। আল্লাহত্তুন মন চাইয়ে দে, আঁর নবীরে আল্লাহর দরবারত লই যাই, আল্লায় আঁর নবীরে চাইবো, আঁর নবী আল্লাহর কুদরতর সুরত চাইবো। বড় গরি হঅ, আর এক্কানা বড় গরি। শায়ের উগ্গা হদ্দে, خدا نے عرشِ بریں کے اوپر، خدا نے عرشِ بریں کے اوپر کہا نبی سے کہ اے پیمبر، نقاب منہ سے ذرا جدا کر، ہمارا تیرا حجاب کیا ہے؟ বড় গরি হঅ না, সুবহানাল্লাহ। এ মুমিন, জিব্রাইল আমিন, আল্লাহ ডাক দি, জিব্রাইল, আঁর নবী আরাম গরের, অইন্যাইন্য নবীরে যেভাবে ডাহো, আঁর নবীরে ওইভাবে ন ডাহিবা। আল্লাহ, কেনে ডাইক্কুম দে? আতে ডাকি না? হদ্দে না না। সালাম দিয়ের না? হদ্দে না না। আল্লাহ কেনে ডাইকতাম? আল্লাহ শিখাই দেদ্দে, জিব্রাইল, আঁর নবীয়ে উম্মে হানির ঘরত আরাম গরের, আঁর নবীর দুনু কদম মুবারক আঁর নবী মেলি দিয়ে। ও জিব্রাইল যঅ, قبل رجليه, আঁর নবীর দুনু কদম চুম দি আঁর নবীরে ডাকিবা দে। বড় গরি হঅ সুবহানাল্লাহ। আরেক্কানা বড় গরি। মোমেন, কদম চুম দেদ্দে আঁর নবীর কদমত জিব্রাইলে। ও জিব্রাইল, এতবার চুম দিয়ো দে কেন লাইগ্যি? হদ্দে মোস্তফার কদমত যত চুম দি, অত মজা। کیا مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ বড় গরি হঅ না সুবহানাল্লাহ। পেয়ারা হাজিরিন, আঁত্তুন আইজো গলা ঠিক ন অর। কারণ আঁই ওয়াজ গরি দে মাইকত। এইনত হম গরি তো, এইনত ডবল ডবল মাতে দে, ইবা হতি গরে, মাইনষরও হতি অয়, নিজরও হতি অয়। আবার ইবার হারনে মাইকর ভিতরে হাঁসত্তুন হোয়া ফরে, যে কারণে যাই আঘাত লাগে। এরপরও আঁই চেষ্টা গরি, ইনশাআল্লাহ মুজাদ্দিদে মিল্লাত একটু নজর দিবো, আল্লাহ কবুল গরো। আরেক্কানা বড় গরি। পেয়ারা হাজিরিন, কাউসার, ইবা অবতীর্ণ অইবার প্রেক্ষাপট, আঁর নবীত্তুন চারগো বেটা, আঁর নবীত্তুন চারগো বেটি, উগ্গা বেটার নাম সৈয়দনা তৈয়ব, উগ্গা বেটার নাম সৈয়দনা তাহের, উগ্গা বেটার নাম সৈয়দনা ইব্রাহিম, আর উগ্গা বেটার নাম সৈয়দনা কাসেম। আল্লাহর মনশা, আঁর নবীরে সমস্ত নবী অলত্তুন আলাদা, আঁর নবীর তবকা, আঁর নবীর শান, আঁর নবীর আজমত। আল্লাহ সমস্ত নবী অলর বংশ পরম্পরা সিলসিলা বা সিলসিলা জারি রাইক্যে দে। বাপ ইন্তেকাল অইলে ফোয়া নবী অইবো, ফোয়া ইন্তেকাল অইলে ভাই নবী অইবো, কিন্তু আঁর নবী শেষ নবী, খাতামান নবীন, আঁর নবী শেষ নবী। আঁর নবীর ফরে হনো নবী আইস্তো ন দে। আঁর নবী নিজর জবানে হঅর, لا نبي بعده। এই উম্মত, আঁই নবীর ফরে আর হনো নবী ন আইবো। আঁই নবী শেষ নবী। আল্লাহ আঁর নবীর ফরে নবী আইস্তো ন দেই। চাইরুয়া বেটারে এক এক গরি তুলি লই, সন্তান চাইরগো এক এক গরি ইন্তেকাল অইলে, ওই ফ্যামিলি পরেশান, চেহারা মলিন। আঁর নবীর চারো সন্তানর ইন্তেকালর কারণে নবী শামসুদ্দোহা চেহারা মলিন গরি, আঁর নবী সরওয়ারে কায়নাতে নামাজর টাইম অইয়ে, ঘরত্তুন বাইর অই নামাজ ফরিবার নিয়তে যাইতে, এ মুমিন, আঁর নবী শামসুদ্দোহার লগে মুনাফিক শয়তানর অনুসারী আস ইবনে ওয়াইল সাহমি, এই মুনাফিকর লয় আঁর নবীর লয় সাক্ষাৎ অইয়ে, নবীর লয় দেহা অইয়ে, নবীর লয় সাক্ষাৎ অনর ওয়ারে ওয়ারে আঁর নবীর লয় হতাবার্তা হঅর, আর বনি সাহাম গোত্রর মানুষ, তারার মুনাফিক নেতা নবীর লয় হতা হইতে দেইক্যের, ওই মুনাফিক অনুসারী অলে তারার নেতারে ডাক দি, হে আস, তুঁই হাল্লা হতা হইতে লাইগ্যো? ওই মুনাফিক আস ইবনে ওয়াইল সাহমি ডাক দি, আঁই আবতার মুহাম্মদ, إن شانئك هو الأبتر। আবতার মানি নির্বংশ, আবতার মুহাম্মদ মানি নির্বংশ নবীর লয় হতা হয়। বড় গরি হঅ না নাউজুবিল্লাহ। আঁর নবীরে নির্বংশ ডাইক্যের, আঁর নবীর চেহারা মলিন অই গিয়ে, আল্লাহত্তুন ওয়ারে ওয়ারে আঁর নবীর চেহারা দেখি আল্লাহ জিব্রাইল ডাকো, জিব্রাইল, মেহবুবে মুস্তফার চেহারা মলিন অইয়ে, চোগর ফানি টলমল গরের, আঁর মেহবুবে মুস্তফার চোগর ফানি যদি জমিনত ফরে, যেই নবীর কারণে এই নাপাক জমিন মসজিদ বানাই, যেই নবীর কারণে সবুজ শ্যামলা বানাই, ওই নবীর চোগর ফানি যদি জমিনত ফরে, আঁই জমিনরে অনুর্বর গরি ফেলাইয়ুম, হালাক গরি দিয়ুম, ধ্বংস গরি দিয়ুম। যঅ, যঅ। আঁর নবীর চোগর ফানি মেডিত ফরিবার আগে আঁর নবীর দরবারত সূরাতুল কাউসার অবতীর্ণ গরো। আর এক্কানা বড় গরি। জিব্রাইল আই আঁর নবীরে সালাম দিয়ে, আল্লাহর পক্ষত্তুন সালাম দি, আঁর নবীর উদ্দি সূরাতুল কাউসার অবতীর্ণ গরি দিয়ে। আঁর নবীয়ে সূরাতুল কাউসার তেলাওয়াত গরনর ওয়ারে ওয়ারে শামসুদ্দোহা নবীর মলিন চেহারা ইয়ান নুরানি অগিয়ে, উজ্জ্বল অগিয়ে, হাস্যোজ্জ্বল। আঁর নবী শামসুদ্দোহা বদরুদ্দুজা নবী এলান গরের, ও সাহাবী অল, আল্লাহ আঁই নবীর উদ্দি এহন উগ্গা সূরা অবতীর্ণ গইজ্জে, ইবার নাম সূরাতুল কাউসার। ও সাহাবী অল, কাউসার কি তোঁয়ারা জানো না? ইঁত্তুন নোক্তা, যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, ইন্দি কওমি ভাই তাইলে, আহলে হাদিসর ভাই তাইলে, তারাও খোলো, হাশিয়াতুস সাফি আলা তাফসিরিল জালালাইন, লেখক আল্লামা আহমদ ইবনে আহমদুস সাফি আল মালিকি আল মিসরি, তার কিতাবর 4 নম্বর খণ্ড, 570 নম্বর পৃষ্ঠা যঅ, এহন ফাই ফেলিবে। আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম সাহাবী অলত্তুন যেত্তে যেই সমত প্রশ্ন গইত্তো, সাহাবী কেরামে এক্কান উত্তর দিতো দে, আল্লাহ এবং রসুল ভালো জানে। আল্লাহ এবং রসুল আলাদা ন গরে, আল্লাহ খালেক, আঁর নবী মখলুক, আল্লাহ দাতা, আঁর নবী গ্রহণ গরি উম্মতর মাঝে বন্টনকারী। বড় গরি হঅ না। এ মুমিন, সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম সাহাবী কেরামে ডাক দি, ও সাহাবী অল শুনো, আল্লাহ আঁই নবীর উদ্দি এই সূরা কাউসার অবতীর্ণ গইজ্জে। আল্লাহ দে ইন্না, নিশ্চয় নিশ্চয়, আ'তাইনাকাল কাউসার। নবীরে, অনর প্রভু অনরে কাউসার দান গইজ্জে। কাউসার শব্দর এক অর্থ আল কাউসার বিমানা খায়রান কাসীরান কাসীরা। আল্লায় অনে নবীরে অনেক অনেক কল্যাণ দান গইজ্জে। বড় গরি হঅ। অনেক অনেক কল্যাণ দান গইজ্জে। অনেক অনেক কল্যাণর ভিতর আঁই গত হালিয়া পর্যন্ত গইজ্জুম এক্কান। আস-সাবি', 7 নম্বর, আল কাউসার বিমানা কাসরাতুল আসহাবে ওয়াল উম্মতে ওয়াল ইত্তেবা। এই মুস্তফা, অনর চারগো বেটারে তুলি লইলেও আঁই আল্লাহ অনরে নির্বংশ ন গরি, চারগো বেটার বিপরীতে আঁই আল্লাহ অনরে 1,24,000 সাহাবিয়ে রসুল দান গইজ্জি। আর এক্কানা বড় গরি হঅ না। নবীরে এই 1,24,000 সাহাবির ভিতরে চারগো সাহাবি দি স্পেশাল উগ্গো ওয়াল্লাযীনা মাআহু। অনে নবী যিয়ান হইবেন, ইয়ান মানি লইবো দে, স্বীকার গরিবো দে, ইবার নাম সিদ্দিকে আকবর। আর আশিদ্দাউ আলাল কুফফার, ইবাই হকর লাই বাতিলর বিরুদ্ধে, কাফের মুশরিক ইহুদি অলর বিরুদ্ধে ইবা সোচ্চার, ইবার নাম সাইয়্যিদুনা ফারুক আজম। বড় গরি হঅ। রুহামাউ বাইনাহুম। ইসলামর লাই টিঁয়া লাগের, সম্পদ লাগের, ঘোড়া লাগের, উট লাগের, ধন লাগের, যেত্তে যেত্তে লাইগ্যি, যিবা ইসলামর লাই সর্বস্ব দান গইজ্জে দে, ইবার নাম সাইয়্যিদুনা উসমান জিন্নুরাইন। আই মুস্তাফা, তারাহুম রুক্কাআন সুজ্জাদা। আর গদি দি, ইবার নাম বেলায়েতর সম্রাট মাওলা আলী শেরে খোদা। আর এক্কানা বড় গরি। ইবা রজব মাস, ইবাত গরিবে নওয়াজর উরসে পাক, 1 তারিখত্তুন 6 তারিখ। ইবাত মাওলা আলী শেরে খোদার উরসে পাক। গত 3 দিন আগে যেদিন ইমাম শেরে বাংলার উরসে পাক, 12 রজব, সেই দিন মাওলায়ে কায়নাত আলী মুর্তজা শেরে খোদা রাদিয়াল্লাহু তাআলা আনহুর ইবারও উরসে পাক। এই মাসত 12 রজব মুজাদ্দিদে মিল্লাত ফানাফির রসুল ইমাম শেরে বাংলার উরসে পাক। এই মাসত গত হালিয়ে ইমাম জাফর সাদেক, যিবা ইমামে আজম আবু হানিফার পীর মুর্শিদ, যিবা ইমাম জাফর সাদেক, আঁর নবীর 5 নং বংশধর ইমাম জাফর সাদেকর উরসে পাক এই রজব মাসত। আর 10ই মাঘ গাউসুল আজম কুতুবে আলম মাইজভান্ডারী কদ্দাসা সিররুহুল আজিজুর উরসে পাক। বড় গরি হঅ। আর এক্কানা বড় গরি। এহন শব্দ। অনরা সুন্নি অল উরুস গরন, মাহফিল গরন, ইয়ান শরীয়ত সম্মত কিনা? আল্লাহ হদ্দে, নবী, অনে পেরেশান ন অইয়ন, আঁই অনরে নির্বংশ ন গরি, ছাড়ি ন দি, আলাদা ন গরি, অনে নবীর কাসরাতুল আসহাব, অনরে 1,24,000 সাহাবী দি, যেগুন সদা সর্বদা অনে মুস্তাফার তারিফ আর প্রশংসা গরে। আর এক্কানা বড় গরি। ওয়াল উম্মতে, নবীরে সমস্ত নবী অলে কিয়ামতর মাঠত উডিবার সময় 40 কাতার উম্মত লই উডিবো। বউত নবী উডিবার সময় হতাশা, একজন উম্মত ফাইতো ন, বউত নবীত্তুন দুইজন উম্মত অইবো, বউত নবীত্তুন একজন উম্মত অইবো, বউত নবীত্তুন চাইরজন উম্মত অইবো। ইয়া রাসূলুল্লাহ, আঁই আল্লাহ অনে নবীরে নির্বংশ ন গরি, কিয়ামতর মাঠত অনে নবী উডিবার সময় 80 কাতার উম্মত লইয়েরে উডিবেন। বড় গরি হঅ। আর এক্কানা বড় গরি। প্রশ্ন, নবীরে উম্মতুন হন্নুন? বিয়াক উম্মত না? হদ্দে না, না, না। বিয়াক উম্মত আঁই নবী তুলতাম ন, আঁর উয়ার উইট্টো ন, ইতারারে আঁই চিনতাম ন, ইতারা আঁরে দেইলেও চিনতো ন। অ নবী, হন্নুন? উগ্গা হাদিসে পাক, হষ্ট নি হনো? ফরন না। قال رسول الله صلى الله تعالى عليه وسلم: عشرة هذه الأمة كفار بالله العظيم ويظنون أنهم المؤمنون। এ জগতর মানুষ, ও হেলাল চৌধুরী ফাড়ার, আঁর আত্মীয় স্বজন, আঁর বাফঅল, আঁর দাদাঅল, ও টকবকে যুবকঅল, ও ছোড বাসাঅল, এই এলাকার মা বইনতেনা, মন্নান লাগাই দঅ, আঁর নবী এলান গরের, তবরানির হাদিস, হযরতে ইমাম আবু ঈসা এই হাদিস ইবারে সনদান সহিহ বুলি হইয়্যে। আঁর নবী এলান গরের, কিয়ামতর আগে আগে আঁই নবীর উম্মতর ভিতরে এমন 10 প্রকারর উম্মত থাইবো, هذه الأمة عشرة, এমন 10 প্রকারর উম্মত থাইবো, যারা كفار بالله العظيم, আল্লাহর দরবারত কাফের হিসাবে সাব্যস্ত, কিন্তু ইতারা জমিনত দুনিয়াত ويظنون أنهم المؤمنون, ইতারা দুনিয়াত মাইনষর সাম্মদি নিজরে মুমিন বুলি হইবো, মুমিন বুলি দাবি গরিবো, নিজরে মুমিন হইলেও নবী হদ্দে ইতারা মুমিন ন, এগুন কাফের। সাহাবী কেরাম প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, এগুন হারা হারা? আঁর নবী ডাক দিয়ে, 1 নম্বর, القاتل بغير حق, অন্যায়ভাবে যারা এক মুসলমান আরেক মুসলমানরে হত্যা গরে, ওই হত্যাকারী মানুষ নিজরে মুমিন হই মসজিদর আগে বইলিও, মসজিদর খতিব অইলিও, মসজিদর সামনে হাতরত বইলিও, এগুন মুমিন ন, এগুন কাফের, ঠিক কিনা? আরেক্কানা বড় গরি, যারা আঁর নবীর সাহাবী সাইয়্যিদুনা ফারুকে আজম রাদিয়াল্লাহু তাআলা আনহুরে নামাজরত অবস্থায় ছুরি মারি শহীদ গরি দিয়ে, ইতারা কি আঁর নবীর উম্মত অইত ফারে না, মুমিন অইত ফারে না? যারা 40 দিন বন্ধ রাহি, ঘর তাপকাই ঢুকি, কোরআন তেলাওয়াতরত অবস্থায় সাইয়্যিদুনা উসমান জিন্নুরাইনরে নির্মমভাবে শহীদ গইজ্জে, যিবার রক্ত মোবারক এহনো কোরআন শরীফত আছে। ওই কোরআন শরীফ ইবা জাদুঘরত রাই দিয়ে, হালিয়া কিয়ামতর মাঠত আঁর নবীর সাহাবা, আঁর নবীর দুয়া বেটির জামাতা সাইয়্যিদুনা উসমান জিন্নুরাইনে ওই কোরআন শরীফ ইবা লই উডিবো। আঁর নবীয়ে ওই কোরআন শরীফর প্রত্যেকটা রক্তর ফোঁডার বিনিময় আঁর নুরুন নবীর গুনাহগার উম্মত অলরে জাহান্নামত্তুন জান্নাতি বানাইবো। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। মুমিন, আবার আঁর নবীর সাহাবা মাওলায়ে কায়নাত আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু, যিবা বেলায়েতর সম্রাট, যিবারে আঁর নবী হদ্দে, উম্মত, أنا دار الحكمة وعلي بابها। আঁই জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর একমাত্র ফটক আলী। আঁর নবীর ওই চাচাতো ভাই, আঁর নবীর চাচাতো ভাই মাওলা আলী শেরে খোদা, যিবার জন্ম ফাতিমা বিনতে আসাদে, যিবারে জন্ম দিয়ে দে কাবা শরীফর ভিতরে, মওসুআতে আহলে বাইতিন নবিয়্যিল আতহার, আল্লামা সালামুদ্দিন মাহমুদ আত্তাসি তার কিতাবত লেহেদ্দে, মাওলা আলী শেরে খোদার আম্মা ফাতিমা বিনতে আসাদে মাওলা আলীরে ফেডত লই মনে মনে নিয়ত গইজ্জে দে, আঁই আঁর বেটারে লই আল্লাহর খানে কাবার তাওয়াফ গইজ্জুম। আরেক্কানা বড় গরি। এহনর মা ফোয়ারে ফেডত লই কাবা তাওয়াফ গরিবল্লা নিয়ত গরে না? ন মাতের। গরে না? কোরআন শরীফ ফরে না? দরুদ শরীফ ফরে না, জিকির আজকার গরে না, কিন্তু এত্তে আঁর মৌলা আলী শেরে খোদার আম্মা নিয়ত গইজ্জে দে আলীরে ফেডত লই কাবা তাওয়াফ গরিবো। কাবা তাওয়াফ গইত্তো যাই মাঝখানে প্রসব বেদনা শুরু অইলে আল্লাহর দরবারত হাঁদে দে, আল্লাহ, এই খোলা মাঠত মাইনষর সামনে যদি আঁত্তুন সন্তান প্রসব অয়, আল্লাহর ইজ্জত আঘাত ন অইবো না, আঁর বেটার ইজ্জত আঘাত ন অইবো না? মেহবুবে মুস্তাফা নবীর উসিলায় আল্লাহ, আঁরার ইজ্জত রক্ষা গরো। দোয়া গইত্তে দেরি, আল্লাহ কাবার দরওয়াজা খুলি দি এক হাওলা, কাবার দেওয়াল আলাদা অই গিয়ে, কাবার ভিতর ঢুক্কি গই, দেওয়াল বাঁধি গিয়ে, ওই কাবার ভিতরে, কাবা শরীফর ভিতরে ফাতিমা বিনতে আসাদে আলীরে জন্ম দি সন্তান হোলত লই মনে মনে ভাবে দে হায়, আল্লায় তো আঁরে দয়া গরি কাবার ভিতরে ঢুকিবার ব্যবস্থা গরি দিয়ে, আঁই তো কাবার ভিতরে নিরাপদ সহকারে সন্তান প্রসব গইল্লাম, কিন্তু আঁত্তুন তো নাপাক রক্ত বাইর অইয়ে, কাবা তো নাপাক অই গিয়ে ফাল্লার। ফাতিমা বিনতে আসাদে ডাক দি, ওয়াল্লাহে, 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 আল্লাহর কসম, আল্লাহর কসম, আল্লাহর কসম, আঁই ফাতিমা বিনতে আসাদে আঁর বেটা আলীরে হোলত লইয়ারে আঁই নিচর মিক্কা যেত্তে চোখ দিলাম, আঁই ফাতিমা বিনতে আসাদে দেইলাম দে, কাবার ভিতরে এক ফোঁটা নাপাক রক্ত ন ফরে। আর এক্কানা বড় গরি। মারে মারে কোরআনর আয়াত মনে ফরি গিয়ে, আল্লাহ হদ্দে, إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا। আল্লায় ওয়াদা গরি দে, আঁর নবীর বংশ, আঁর নবীর পরিবার যারা আছে, তারাত্তুন যাবতীয় রিজিস, যাবতীয় ত্রুটি, যাবতীয় ভুলত্তুন তারারে মুনাজ্জাহ, মুবাররা, ধুই আর মুছিয়েরে পুত পবিত্র গরন। আর এক্কানা হঅ না। আঁর হতা বুঝা যার না? এক্কানা গলাও ভাঙা দেরি, ঠিক আছে, ইনশাআল্লাহ। আঁর ভাই আহমদুল হক সাব আই গেলে ছাড়ি দিম। মোমেন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা, আঁর ভাইজান তো ভাইবে, ভান্ডারি কালাম ফরিত্তারে। আল্লাহ ইবার এক্কান, ইবাও সুন্দর, ভান্ডারি কালাম ফরি ফরি একবার জমা ফেরত, আঁরা তো হনলে ন ফারি। আঁর হাজল দি ফাড়া শুয়ই, উতদি ফিসি ফিসি, উতদি ফিসি ফিসি, হনবতে গুনো বেগ্গিন ঝরাই মদিনাওয়ালার কদম পর্যন্ত পৌঁছাই দন, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। পেয়ারা হাজিরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহার আওলাদে পাক মাওলা আলী শেরে খোদারে এই খারিজি অল, এই দুশমনানে রসুল শিয়া অলে নির্মমভাবে শহীদ গইজ্জে, যারা আঁর নবীর সাহাবীরে শহীদ গইজ্জে, এগুন কি মুমিন অইবো না? আর এক্কানা হঅ না। যারা আঁর নবীর আওলাদ জমিনে কারবালাত লই যাই এজিদর হুকুমে যারা আঁর নবীর আওলাদ ইমামে আলী আসগররে, মাসুমে কারবালারে পানির বিপরীতে তীর মারি শহীদ গরি দিয়ে, ইমাম আলী আকবর, যিবার সুরত আঁর নবীর মতো, যিবারে জমিনে কারবালাত ইমাম হুসাইনর সামনে জবে গরি, দুটুরো গরি, মাথা ও বলমত ভরি ফেলাই, যাই জমিনে কারবালাত আঁর নবীর আওলাদ জয়নব বিনতে ফাতেমা, ছোড ছোড বাচ্চা দুয়ো, উগ্গার নাম ইব্রাহিম, আর উগ্গার নাম আউন। মুহাম্মদ এবং আউন, এই দুনু বেটারে শুলি চড়াই যারা শহীদ গরি দিয়ে, এগুন আঁর নবীর উম্মত ন। যারা ইমামে হুসাইনর সিনাত উডি, ইমামে হুসাইনরে তীর মারি মারি, বলম মারি মারি, ক্ষত বিক্ষত গরি, নামাজরত অবস্থাত যিবারে জবে গরি দিয়ে, এগুন নিজরে মুমিন হইলিও, এগুন মুমিন ন, এগুন আঁর নবীর উম্মত ন। যারা সুলতানে বাঙ্গাল, খাজা গুলজারে আলম, খাজা গাজী বুরহানুদ্দিন শাহর বেটারে আকিকা গইজ্জে দে, যারা গৌর গোবিন্দর হতা ধরি জবে গরি দিয়ে, এগুন মুমিন ন। যারা ফজলে হক খায়রাবাদীরে শহীদ গইর্গে, এগুন মুমিন ন। যারা আঁরার আটাজারি হন্দিক্কে আট লই যাই, আদ্দর গোষ্ঠীর গোলাম অলে মুজাদ্দিদে মিল্লত ইমাম শেরে বাঙ্গালারে নির্মমভাবে শহীদ গইজ্জে, এগুন মুমিন ন। 2014 সালত ফানাফির রসুল শহীদে মিল্লত আল্লামা ফারুকীরে যারা হজত যাইবো হতা হই ঘরত ঢুকি শহীদ গরি দিয়ে, এগুন মুমিন ন। এভাবে যারা মুসলমানরে হত্যা গরে, এগুন নিজরে মুমিন হইলেও, এগুন মুমিন ন, এগুন বিয়াগ্গুন কাফের, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। দেখতে বেশি লাইবো, সংখ্যা বেশি অইবো, ইমান রাখো, এগুন মুমিন ন। কিয়া? ইসলামরে জিন্দা রাইবাল্লাই আল্লাহ হদ্দে নবীরে, আঁই অনরে কাউসার দান গইজ্জি, আল কাউসার বামানা ওয়াল উম্মতে, নবীরে অনরে এন উম্মত দি দি, যেগুন অনে নবীল্লাই জান্নাত কুরবান গরি দিবো। আর এক্কানা বড় গরি হঅ। যেগুন অনল্লাই জান কুরবান দিবো, কেউ রক্ত দিবো, কেউ কলম দি যুদ্ধ গরিবো। আলা হযরত মুজাদ্দিদে মিল্লত ফানাফির রসুল ইমাম শাহ আহমদ রেজা, ইবা লেহেদ্দে, خوف نکن رضا زرا تو تو ہے مصطفیٰ، تیرے لیے امن ہے، تیرے لیے امان ہے۔ বড় গরি হঅ না, সুবহানাল্লাহ। আলা হযরত ইবা হদ্দে আঁই গোলামে মুস্তাফা, আঁর হনো ভয় নাই। কিয়া? আঁর উঅরে আঁর নবী আছে। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, আলা হযরত রক্ত ন দে। ইমামে আহলে সুন্নত, ফানাফির রসুল, আল্লামা কাজী নুরুল ইসলাম হাশেমী রক্ত ন দে, কিন্তু দেমাগ দিয়ে, জবান দিয়ে, মাঠে ময়দানে আহলে সুন্নত ওয়াল জামাতর খেদমত গইজ্জে, ঠিক কিনা? হাশেমী নঈমী হইলে বাতেল অল ডরাইয়ে দে। হনে আইয়ের, হনে আইয়ের, হদ্দে হাশেমী সাব হুজুর আইয়ের। হাশেমী সাব হুজুর আইয়ের বুলি হইলে বাতেল অল যাইয়ে। হাশেমী নঈমী আইবো হইলে বাতেল অল যাইয়ে। এতল্লাই ইমাম শেরে বাংলার পরে ইমাম আহলে সুন্নত আল্লামা হাশেমীরে যারা ইজ্জত আর সম্মান গইত্তো ন, বুঝিলে দে এগুন বেগ্গুন বেওফা, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। উন কি? আর এক্কানা বড় গরি হঅ। এগুন বেওফা, নিমক হারাম। ইমাম আহলে সুন্নত আল্লামা হাশেমীর পরে আরো রক্ত ন দে দে অসংখ্য আলেম। আল্লামা জাফর আহমদ সিদ্দিকী রহমতুল্লাহ আলাইহি, আল্লামা সাখাওয়াত হুসাইন, আল্লামা মুজাফফর আহমদ সিদ্দিকী, আল্লামা শেরে মিল্লত, আল্লামা খতিবে বাঙ্গাল জালালউদ্দিন কাদেরী, আমিনে মিল্লত আমিনুল ইসলাম হাশেমী বোয়ালখালীর, আল্লামা ইদ্রিস রজভী, আল্লামা ছিপাতলীর আজিজুল হক আল কাদেরী, আল্লামা সৈয়দ নুরুল মুনাওয়ার, আল্লামা জাফর আহমদ বদরী, জাফর আহমদ উজানী, আব্দুল কাদের আশরাফি, আল্লামা নঈমুদ্দিন আল কাদেরী, এভাবে যত সুন্নি আকাবির অলে মাঠে ময়দানে আহলে সুন্নত ওয়াল জামাতর পক্ষে হতা হইয়্যে, এগুন বিয়াগ্গুনরে সম্মান গরন নান সুন্নি মুসলমানর লাই অত্যাবশ্যক, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। উগ্গোরে সম্মান গইত্তো যাই আর উগ্গোরে আঘাত গইল্লে নবী খুব খুশি অইতো ন, বরঞ্চ আঁর নূর নবী হষ্ট ফাইবো দে, ঠিক কিনা? পেয়ারা হাজিরিন, ও নবী, আঁই অনরে নির্বংশ ন গরি, বরঞ্চ অনরে কাউসার দান গইজ্জি। কাউসার শব্দের আরেক অর্থ হইদে, ওয়াল উম্মতে, অনর উম্মত থাইবো। উম্মত এক কাতার দুই কাতার ন, 80 কাতার, 80 কাতার উম্মতর ভিতর মুনাফেক থাইক্তো ন, ইয়াহুদি অলর দালাল অল থাইক্তো ন, নবীরে সিক্স প্যাক হদুন থাইক্তো ন, নবীল উম্মি, নবীর নিরক্ষর হদুন থাইক্তো ন, নবীরে কাউবয় হদুন থাইক্তো ন, নবীরে রাখাল হদুন থাইক্তো ন। এগুন বেগ্গুন ওয়ালিদ ইবনে মুগিরার অনুসারী জাহান্নামী, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। যারা আঁর নবীরে কাউবয় হয়, আগে হক আর ফরে হক, আঁর নবীরে নিরক্ষর ডাহে, আঁর নবীরে দোষে গুণে ভরা, রক্তে মাংসে গড়া হয়, আঁর নবীর শানত যারার মুখদি কটূক্তি বাইর অয়, আগে আর ফরে, ইতারা আঁর নবীর উম্মত ন, আঁর নবী ইতারারে উম্মত হইতো ন। ইতারা নিজরে নিজে উম্মত দাবি গইল্লেও এগুন উম্মত ন, এগুন বেগ্গুন আল্লাহ এবং রসুলর দুশমন, ঠিক কিনা? আর এক্কানা বড় গরি। আঁরার দেশত বর্তমানে হত্তুন উগ্গা আইস্যে, মানুষ অইয়্যে দে 1 লাখ, আর মিডিয়া যুক্ত, ইতারা মিডিয়া হদ্দে 20 কোটি মানুষ অইয়্যে। হ কোটি? আঁই দে আরগুন হবরত্তুন টানি টানি লই আইস্যি দে। এই 20 কোটি, এইল্লা হই আসামিসে, আর আঁরাও কি হইয়্যুম? আঁরাত্তুন ভোট নাই নে, আঁরার মিডিয়ার ওয়াজ না হাসলে এমবি ফেরত, মাত্র 80-র ওয়াজ। ওয়াজ কি হাসি ফেললে না? ওয়াজ কি? বান্দার মরা কলব আল্লাহ এবং নবীর নূর দি ধুইয়েরে নবীর প্রেমিক বানাই দন, ঠিক কিনা? আর এক্কানা হঅ, অনরাত্তুন আঁর ওয়াজ এত ভালা লাইগ্যে দে। কিয়া? আঁর হদ্দা হদ্দা হরা মিক্কে দে। ওয়াজ মানি কি? ওয়াজ মানি মরা কলব জিন্দা গরন, পরিবাররে ভালা গরন, সমাজ সুন্দর গরন, রাষ্ট্রর ভিতরে ইসলামর আদর্শ বাস্তবায়ন গরন, ঠিক কিনা? আর এক্কানা হঅ। কিন্তু এহন ওয়াজ কি অই গিয়ে? না হাসলে এমবি ফেরত। 80 80 ওয়াজ, ইন ওয়াজ ন, ইন আওয়াজ। কৌতুক, বাবুল মজাক, মজাক আঁর নবী গইজ্জে। কিন্তু এইল্লা মজাক ন, মজাকর ভিতরে বেশ কম আছে। এতাল্লাই যিয়ত ইয়ত মজাক গইত্তে নাই। এ মুসলমান, واعتصموا بحبل الله جميعا ولا تفرقوا। মুস্তাফার আদর্শর রশি ইসলামরে পরিপূর্ণভাবে গ্রহণ গরো, আলাদা ন অইয়ো, পৃথক ন অইয়ো, একজন আরেকজনর প্রতি উগ্র ন অইয়ো। মুসলিম উম্মাহ ঐক্যবদ্ধ অই কোরআন এবং সুন্নাহর পথে চলো, আল্লাহ সহায় দিবো। বড় গরি হঅ, আর এক্কানা বড় গরি। আগে মাহফিল অইয়ে দে, আজিয়াত্তুন 20-25 বছর আগে এই ফোয়াউনর মতো ডিজিটাল মেশিন আছিল নে? আছিল মাল্লা। তোঁয়ারা দেইক্কো না, বুড়া অলে দেইক্কো না? এল্লে ডিজিটাল মেশিন আছিল নে? এল্লে মেশিন ন আছিল। এতে লোয়া দি বানাইয়ে, উগ্গো উমো ফটিক মারহা স্পিকার উগ্গো দিয়ে, দুয়ো উমো ফটিক মারহা মাইক দুয়ো লাগাই দিয়ে, দুয়ো মাইক। এদ্দুরর ভিতর 1 মাইল 2 মাইল দূরত্বর মানুষ আঁর কেল্লা লই মাহফিলত আইস্যে দে। মাহফিল উনি, মাহফিল ইয়ান দে কবুল অইয়ে, তার প্রমাণ অইয়ে দে ফজরত নামাজত যাই মসজিদ ইয়ান ফুরি গিয়ে, বড় গরি হঅ। আর এক্কানা বড় গরি। ইয়া 1 কোটি মানুষ অইয়ে, 20 কোটি মানুষ অইয়ে, ফজরর নামাজর মধ্যে যে আষ্ট জন যাইতো, সাদানে ইমাম মুয়াজ্জিন ছাড়া আর উগ্গো নাই। তইলে ইয়া হন মাহফিল ইয়ান কি কবুল অইয়ে না? আর এক্কানা বড় গরি। আল্লাহ হেদায়েত গরক। আমিন হঅ না। সালাতুন ইয়া। এন্ডা হতা ন হইস। সালামে শেরে বাংলা দু জান বাশ, রসদ হরদম হাজারা জাঁ গোলামশ। সালাতুন ইয়া। পেরা হাজরিন, দূরে গেগই, একদম ঘুরে আনির, সংক্ষেপ সময়। আঁর ভাই আল্লামা সৈয়দ আহমদুল হক মাইজভান্ডারী চলি আইবো। ইবারে টাইম দিয়া ফরিবো, আঁরা তো ঘরর মানুষ, আটাজারির মানুষ। মুমিনু, আঁর নবী শামসুদ্দুহার আল্লাহ ডাক দির, নবীরে, অনে পেরেশান ন অইয়ুন, আঁই আল্লাহ অনরে কাউসার দান গইজ্জি, আর এক অত্ত ওয়াল ইত্তেবা। নবীরে, 72 ফেরকা অন নবীর শানত বিয়াদবি গরিবো। অ নবী, অনে গুস্সা ন অইবেন, রাগ ন গরিবেন, অনে চেহারা মলিন ন গরিবেন। অনে নবীর উগ্গো দল তাইবো দে, যেই দল ইবার ভিতরে আনআমাল্লাহু আলাইহিম, আঁই আল্লাহর অনুগ্রহ প্রাপ্ত নবিয়্যিন, নবী অল তাইবো, ওয়াস সিদ্দিকিন, সত্যবাদী অল তাইবো, ওয়াশ শুহাদা, শহীদ অল তাইবো, ওয়াস সালিহিন, অলি অল তাইবো। ইয়া রাসূলুল্লাহ, এই চাইর দলর সমন্বয়ে উগ্গো দল অইবো, ইবার নাম অইবো দে, অনে নবীর জবানে হই দন না, মা আনা আলাইহি ওয়া আসহাবিহি, যারার অন্তরত আঁই নবী আছি, আঁই নবীর আসহাব আছে, আঁর আনসার আছে, আঁর আওলাদ আছে, আঁর আজওয়াজ আছে। ওই দল মোল্লা আলী কারি বয়ান গরেদ্দে, ওই দলর নাম অইলদে আহলে সুন্নাত ওয়াল জামাত। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল। জিন্দাবাদ। পেয়ারা হাজরিন, জিন্দাবাদ। ফারায়, মহল্লায় মহল্লায় তারা এজিদি শাসন, ইয়াজিদি তৎপরতা উদ্দেশ্যে মাহফিল দের, ইয়ানর বিপরীতে সুন্নি মুসলমান জান্নাতি মুমিন বন্দা অলত্তুন প্রত্যেকটা ফারায় ফারায় এইল্লে এক্কান এক্কান সুন্নি সম্মেলন দি সমাজরে এই হারামিত্তুন বাঁচন্নান ফরজ, ঠিক কিনা? আর এক্কানা বড় গরি। মাহফিল ইয়ান অত্যন্ত জরুরত। প্রত্যেকটা ফারাত, আজি সুন্নি ফারাত মাহফিল বেশি অনে, মানুষ হম অয়, কিয়া? মানুষ হদে বিরিয়ানি হাইবার টাইমে যাইয়ুম, আর বাতেল অলে গোডাক্কান থানা মিলি এক্কান মাহফিল দে, গোটাক্কান থানা মিলি এক্কান মাহফিল দে, 2 দিন ব্যাপী গরে। এই 2 দিন ব্যাপীর সমস্ত থানার এলাকার যত মানুষ আছে, বেয়াগ্গুনরে লই যাইগই, যেকে দেখতে বেশি লাই। কিন্তু এ বাতিলু, সুন্নি অল আলাদা আলাদা গইল্লেও, যদি সুন্নি অলরে রাগাই দিয়ো। শহীদে মিল্লাত আল্লামা ফারুকীর শাহাদতের ফরে সুন্নি অল যেভাবে মাঠত নাইম্মে, এইভাবে যদি মাঠত নামিবার যদি বাধ্য গরো, সুন্নি অল মাঠত আইলে বাতেল অল ফালাইবার জাগা ফাইতো ন, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। এহন আঁরা ফির ভিত্তিক অই গিয়ে দেই, নিজর ফিরর তারিফ গইত্তো যাই, আরেকজনর শানত বিয়াদবি গরি, আরেকজনর শানত আঘাত গরি, আরেকজনর কটূক্তি গরি। আঁরার মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার মসলক, ইবার আদর্শ কি? হদ্দে সুন্নিয়ত ইবা আকিদা ভিত্তিক। বড় গরি হঅ। আর এক্কানা, সুন্নিয়ত আকিদা ভিত্তিক। যার আকিদা সহি, যিবা নবীরে নবীর মতো গরি ভালোবাসে, নবীরে নবীর মতো অনুসরণ গরে, নবীরে নবীর মতো গরি জীবনত বাস্তবায়ন গরে, ইবা আশেকে রসুল। বড় গরি, আর এক্কানা বড় গরি। ইমাম শেরে বাংলা ইবা সাধারণ মানুষ ন, ইবা সৈয়দজাদা, আওলাদে রসুল, ইবা সাধারণ মানুষ ন, ইবা জগৎ বিখ্যাত আলেম, ইবা সাধারণ মানুষ ন, ইবা জমানার মুজাদ্দিদ, ইবা সাধারণ মানুষ ন, ইবা গোটা হাটহাজারীর ভিতর 16 বছর চেয়ারম্যানি গইজ্জে, ইবা সাধারণ মানুষ ন, ইবা নিজরে আল্লাহর ওলি অন সত্ত্বেও, সৈয়দজাদা অন সত্ত্বেও, নিজরে গোফন গরি প্রত্যেকটা দরবারত যাই যাই, প্রত্যেক দরবারর আল্লাহর ওলি অলর তারিফ দিওয়ানে আজিজর ভিতর আনি সুন্নি মুসলমানরে বুঝাইয়ে দে, যার আকিদা সহি, ইবারে সম্মান গরো, আকিদা ভিত্তিক সুন্নিয়ত গরো, পীর যার যার, আকিদা তথা সুন্নিয়ত ইয়ান সবার। এই অবস্থা ভেদে যেত্তে তুঁই চলিবে, বৈষম্য তো উডি যাইবো, গোটা সুন্নি সমাজ ঐক্যবদ্ধ অইবো। যেত্তে সুন্নি সমাজ ঐক্যবদ্ধ অইবো, এই দেশর বাতিল অল অটোমেটিক গোফন অই যাইবো। কিয়া? এই দেশ ইয়ান সুলতানে বাঙ্গাল শাহে জালালর বাংলাদেশ, ঠিক কিনা? আর এক্কানা বড় গরিও। আমেরিকার দেশ এক্কান জ্বলি গিয়ে না, ইয়ার নাম কি? Los Angeles. অনে ইবা হনিক্কা ধরাইয়ে দে ন। ওই এন্ডে বেশি শীত ফরের দে, ঘরর ভিতরে এক্কানা গরি এনে গরম দি তাপ দিলে দূর, এক্কান বিদ্যুতর লাইনত্তুন এক্কানা লাইগ্যে দে। এক্কান আগুনে গোটা লস অ্যাঞ্জেলেস ধ্বংস অই গিয়ে, বাঁচিবার জাগা নাই। সমাজর ভিতরে এই দুশমনানে রসুল অল শিক্ষা ল, যতক্ষণ সুন্নি অল ঐক্যবদ্ধ অইবো, সুন্নি অল এক অইলে বাতেল অল পলায়ন গইত্তে বাধ্য অইবো, ঠিক কিনা? উগ্গা নারা দঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, প্রধান বক্তার আগমন, প্রধান বক্তার আগমন, গাউসুল আজম মাইজভান্ডারী, গাউসুল আজম মাইজভান্ডারী। বেগ্গুনে হঅ না, মারহাবা। আর এক্কানা হঅ না। আঁই ফইল্যা হইলাম দে, হুজুরও সুন্দর, আল্লাহ দিলে গলাও সুন্দর। ইবা আঁর ভান্ডারির রুহানি ফোয়া তো, ইবা মাইজভান্ডারি কালাম ফরিবো। ইবা হইলজা ঠান্ডা গরি দিবো। আঁই তাইলে ন ফারি, আঁই হাছল দি হরা মতো হরা হরা গরি হই ফেলন। কারণ আঁত্তুন তো গলাও নাই, কিছু নাই। বেগ্গিন ইবার উদ্দি। আল্লাহ কবুল গরক, আমিন হঅ। আবার আঁরা দুনো ভাই। ইবা আঁর ডাগদি, আঁই ইবার ডাগদি। الصديق الحقيقي لا يزال। অনর লই, অনরার লই, আঁরার লই বন্ধুত্ব, ইমানি সম্পর্ক। সুন্নি অল উগ্গা আরুগ্গার বন্ধু। এই পৃথিবীর বুকুত নামাজ আইস্যে দে সুন্নির লাই, কোরআন শরীফ সুন্নির লাই, এতল্লাই সুন্নি অলে নামাজ ফরিবো দে, অই তারার নামাজ কবুল অইতো ন কিয়া? ইতারা তো দুশমনানে রসুল। সুন্নি অলর লাই রোজা, নফসে আম্মারাত্তুন বাঁচিবার লাই। সুন্নি অলর লাই হজ, ومن يعظم شعائر الله, আল্লাহর নিদর্শন বেগ্গিন চাইবার লাই, ঠিক কি না? আর এক্কানা বড় গরি হঅ। ইতারা তো নিদর্শন ন মানে। ইতারা নবীরে ডাহাদি তারার মতো বড় ভাই। উগ্গা হদে নবী ইবে কাউবয়। উগ্গা হদে নবী ইবে দোষে গুণে ভরা। উগ্গা হদে নবী ইবে আঁরাত্তুন ছোড। উগ্গা হদে আবু বকর সিদ্দিক ইবা হজ গইজ্জে দে দুইবার, ইবা আঁত্তুন ছোড, আঁই গইজ্জি হবার হিসাব নাই। সিদ্দিকে আকবরত্তুন বড়, এক এক্কই এক এক্কান হয়, উন গুস্তাখে রসুল, গুস্তাখে সাহাবা, গুস্তাখে আওলাদে রসুল, এতল্লাই ইতারা মুমিন ন, আর ইতারা কাতেল, القاتل بغير حق, উন অন্যায়ভাবে মানুষ হত্যাকারী, মানুষ হত্যাকারী জান্নাতত যাইতো ন, যাইতো ন, এগুন মুমিন ন, এগুন বেগ্গুন কুফফারুন বিল্লাহিল আজিম, উন খোদার দরবারত কাফের, ঠিক কি না? আর এক্কানা বড় গরি হঅ। এতল্লাই এগুন মুসলমান ন, যদিও বা ويظنون أنهم المؤمنون, ইতারা নিজরে নিজে মুমিন হইবো, কিন্তু এগুন মুমিন। এতল্লাই ইতারার হাছে মসজিদ নিরাপদ ন। এদিনে মসজিদর ভিতরে হিল্লা বিয়া হই গরিয়েরে আবার এনে কিনি ফেলি। তইলে বুঝো গই, উন নাফাইক্কে, উনর গাদি ফাঁডা চলে বাঁশ বাইর অই। এই সুন্নি অল যেক্কা যাই, সুন্নি ফরত, সুন্নি মাজারাতত, যেক্কা যাও না কেন, প্রত্যেকটা সুন্নি এলাকাত খুশবু আর খুশবু, ঠিক কি না? আর এক্কানা বড় গরি হঅ। আচ্ছা, আচ্ছা, মাইজভান্ডার এলাকা খুশবু না বাস? ন মাতে। খুশবু না বাস? ইমাম শেরে বাংলার খুশবু না বাস? এই এন্ডে জিন্নত আলী শাহ খুশবু না বাস? আঁর মকবুল আহমদ শাহ খুশবু না বাস? শাহেনশাহে সিরিকোটির এন্ডে খুশবু না বাস? সুলতানে হায়দর শাহে আমানতর দরবার খুশবু না বাস? বেগ্গুন খুশবু, আগরবাতি জ্বলের, আতর লাগার, বেগ্গুনে দের। আহা, কিরে ওয়া? আইলে খুশবু কা? হদে আতর লাগাই দিয়ে দে হুজুরে। আল্লামা সৈয়দ আহমদুর মাইজভান্ডারী সাহেব কেবলা, ইবা আতর লাগাই দিয়ে দে খুশবু। অবুক, আঁর নবী হদে তিব, আঁত্তুন খুশবু বেশি পিয়ারা, আঁই বেশি পছন্দ গরি। এত উম্মে সুলাইমে হদে নবীরে, অনে নবীত্তুন খুশবু আতর ভালা লাইলেও, আঁরা সাহাবী রসুলত্তুন অনে মুস্তাফার ঘাম মুবারক বেশি পিয়ারা। বড় গরি হঅ। আর এক্কানা বড় গরি। এতল্লাই এই হতা ইন শিখিবার লাই, হতা ইন উনিবার লাই নবীর মিলাদ লাইবো না? আর কা ন মাতে? এন্ডে কিছু কিছু হাদিয়া দিয়া ফরিবো না? না, ইয়া তো আঁরা তো ঈদে মিলাদুন নবী লই টিয়া তুলতে গেলে আত তালতা তারা। এত সুখ, ও ভাই, টিয়া নাই ওডা। ব্যবসা ট্যাবসা গিয়ে গই। ফইসা কড়ি ন পাই। দেশর অবস্থা খারাপ। এইল্লা হষ্ট অই যার গই। 800 টিয়া 500 লেখ। যেত্তে জুয়ান জুয়ান ফোয়া। এন্ডে ইন্দি চুল লইদ্দে, ইন্দি চুল সাদা, ইন্দি চুল লাল। জক্কর জক্কর গরি গিয়ে। আক্কা! আঁরা এক্কান অনুষ্ঠান দি বিলি বিস্কন্দি। রাতিয়ে বুলে রাতিয়ে, এন্ডে উগ্গা ম্যাম হইতো। ম্যাম উগ্গা হইয়ে বুলে হইয়ে, উমারে উমারে, "ও ভাইবু, টিয়া ন তালি ওডে, তোরা এই হাম কেনে গরিবি? আঁর নামে 20,000 টিয়া লেখ।" এই হারাম ফথত টিয়া দে দে, আর ভালা ফথত টিয়া ন দে দে, এইল্লা হদুন ফজিলতওয়ালা মানুষ আছে না? এন্ডে নাই দেরি। আঁই হনো বানাই ন হই। الغني الذي لا يبالي أين من يكتسب المال। অদে এগুন বেগুন শয়তানর বন্ধু। হার? আর এক্কানা হঅ না। যাত্তুন টিঁয়া আছে, ভালা হাজত ন দে। শুক্কুরবারে মসজিদত যাইবার সময় টিঁয়ার ব্যাগ ইবা লইবার হতা ভুলি যাই গই, উঁশ গরি। শুক্কুরবারে চাইয়ো যত ফসল আছে, শুক্কুরবারে যাইবার সময় টিঁয়ার ইবার হতা ভুলি যাই গই। কিন্তু বাজারত বাইর অইবার সময় ভুলি গেলে ইয়ো দরকার অইলে সিল্লাই সিল্লাই লইবো। মনত গরি লদে কিয়া? বাজার ইয়ান নিকৃষ্ট জাগা, মসজিদ ইয়ান উৎকৃষ্ট জাগা। কিয়ামতর আলামত দেই, ভাই অল, বন্ধু অল, ইত্তাকুল্লাহ। আল্লাহরে ডরো, জীবন পরিবর্তন গরো। এইল্লা মাহফিল এহন বর্তমান সময় লাই এইল্লা মাহফিল ফরজ। এইল্লা মাহফিল কিয়া? ফুয়াউন আদব ন শিকে। কিল্লাই ন শিকে দে? মা বাফে, আঁর গাউসুল আজমর মা, ফুয়ারে ফেডত লই 18 ফারা কুরআন ফইজ্জে। আঁর গাউসুল আজমর বাফে আঁর গাউসুল আজমর মারে সামনাসামনি সালাম দিয়ে, ঘরত ঢুকতে সালাম দিয়ে, বাইরেতে সালাম দিয়ে, স্বামী এবং স্ত্রী উগ্গা আরগুয়া সালাম দিয়ে। এহনর মা বাফে হনোদিন সালাম দে না? সালাম দে না? তোঁয়ারা দিয়ো না সালাম? উগ্গাই ন দে। কিন্তু আঁর নবী হদ্দে আসসালাম ক্বাবলাল কালাম, হতা হইবার আগেদি সালাম দও। তো আজি মুসলমানর ঘরত সালাম উডি গেইয়ে, ফুয়াছা মুরব্বিরে সালাম ন দে। আগে আঁরা মুরব্বি দেইলে এক রাস্তা দি আঁডি গেই গই, ডরে সম্মান গরি, "আঙ্কেল, আসসালামু আলাইকুম, কেন আছো?" হতা হই। আর এহন বাফে ফুতে বন্ধু, বাফে ফুতে ভাই ভাই, হাঁদুর দিদি, উগ্গা ধরে বলে বেনসন, আর উগ্গা গুলাফানি, কাট কাট হাদ্দে, বাফে ফুতে ভাই ভাই। এই আঁরার দেশত এই হারাম কর্ম আনি দিয়ে দে, এই দেশর নামে মুসলমান, কামে ইহুদি অলর দালাল অলে, ঠিক কিনা? আর এক্কানা বড় গরি। ওই পুলিশ বক্সত হদ্দে হাক্কু, ইবা খুল, আবার আরগো ন, আরগো হালা টুপি, আরগো হনো খুলিবার জাগা নাই। ফঁরি ইবা, হাক্কু ইবা খুল। হদ্দে বাবা, এটা সুন্নাত। হদ্দে বুঝছি, সুন্নাত তো বুঝিলাম, খুলছো না। খুলি খুলি চাদ্দে, এটা গুন্নি গুন্নি কি হদুন। হদ্দে হাক্কু উনকি, হদ্দে বাবা। উনকি, ন মাতর দে। উনকি। হদ্দে শেরে বাংলা বাবা হইলে তোঁয়ারা শিরিক হঅ, বেদাতি হঅ। গাউসুল আজম মাইজভান্ডারি বাবা হইলে হারাপ হঅ। শাহেনশাহে সিরিকোটির বাবা হইলে হারাপ হঅ। ইমাম শেরে বাংলারে বাবা হইলে হারাপ হঅ। উন তো রুহানি বাপ, উন তো ইমান শিখাইয়ে, ইসলাম শিখাইয়ে, নামাজ শিখাইয়ে, আল্লাহ চিনাইয়ে, নবী চিনাইয়ে, অলি চিনাইয়ে, হক চিনাইয়ে, গোটা মুসলিম উম্মারে মুস্তাফার আদর্শ শিখাইয়ে, ঠিক কিনা? হদ্দে উন যদি হারাপ অয়, গুন্নি গুন্নি ইবা কি অয়? হদ্দে ইবা হালি চোগে গুলাই দে, চোগে গুলাই দে। তো হাক্কু এন্ডে হদুন লইয়্যে যে, হদ্দে বেশি ন লই, মাত্র 250। হদ্দে আবু, এদুগ্গুন? হদ্দে হাক্কু এলা, ইবা ঢুকি যা। মেশিন ইবা তুমি, হদ্দে আঁত্তু এক্কা ডায়রিয়া, হদ্দে অসুবিধা নাই। হামাহা ইবা চাপ দিলি, ইন্দি নিচেদি ছাড়ি দিস। ত ঢুকি যা। মেশিন যেঁত্তে ঢুকাই দিয়ে, দেহা দে ফেডর ভিতর এন্ডে বিয়াগ্গুন গুন্নি, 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 গুন্নি। হদ্দে হাক্কু এন্ডে, হদ্দে আরো 4000। হদুগ্গুন? আরো 4000। এদিনে মসজিদত ধরা হাইয়ে, এদিনে ওই সিলিন্ডারর ভিতর ধরা হাইয়ে। যারা যারা এই হারাম কর্ম গরি, হারাম টিয়া হামাই, ইসলামর নাম দিয়েরে মুসলিম উম্মার ভিতরে ষড়যন্ত্র গরে, ইতারার বিরুদ্ধে মুসলিম উম্মারে হেদায়েতর ফথ, আহলে সুন্নাত ওয়াল জামাতর ফথত আনিবার লাই এইল্লে এক এক্কান সুন্নি সম্মেলন অত্যাবশ্যক, অত্যাবশ্যক, ঠিক কিনা? আর সুন্নি আলেম একটু বৈষম্যতা ছাড়ি দও। সৈয়দ আহমদুল হক মাইজভান্ডারি যিয়ান গরের, ইবার ইয়ানর মধ্যে ইবারে সাপোর্ট দও। আকাবির অলে যিয়ান গরের, যিবা যিন্দি খেদমত গরের, ইন্দি সাপোর্ট দও। আলাদা আলাদা ন গরি ঐক্যবদ্ধ। যতক্ষণ সুন্নি অল ঐক্য ন অইবে, অতক্ষণ সুন্নি অল শান্তি ফাইতো ন। আইজো মাত্র মসজিদ হাদ্দে, হদিন বাদে মাদ্রাসা হাইবো। আইজো মাত্র মাজার উগ্গা দুয়াত মাইজ্জে দে, হদিন বাদে মাজার আরো হাইবো। ইতারার উদ্দেশ্য মাজার ভাঙা, সুন্নি মসজিদ হাই ফেলন, সুন্নি মাদ্রাসা হাই ফেলন। তো তোঁয়ারা সুন্নি অল যদি এহনো বই থাহো, ইমাম শেরে বাংলারে উত্তর কেনে দিবা? ইয়ান এই সুন্নিয়ত ইসলাম ইয়ান হনিকার বাফর ন। হনিকে ন আনে, সুন্নত ইয়ান মুস্তাফার আমানত। ইমাম শেরে বাংলার খুনে পাকর আমানত। এই আমানত ইয়ান রক্ষা গরন নান প্রত্যেক সুন্নিত্তুন লাজেম। এতাল্লাই ফির ভিত্তিক সুন্নি ন অইয়ো, আকিদা ভিত্তিক সুন্নি অ। যিবার আকিদাগত সুন্নি, মুস্তাফার প্রেম আছে, ইবারে ভালোবাসো। 3-4 তারিখ এক্কান দরসুল কুরআন, 10-11 তফসিরুল কুরআন। আল্লাহ সফল গইজ্জে। কিন্তু বিয়াগ্গুন ঐক্য এক্কান অইতো, গোটা বাতেল অলর চোগত ফইত্তো, কিন্তু ঐক্যবদ্ধ, ঠিক কিনা? এতাল্লাই ইনশাআল্লাহ আস্তে আস্তে ঐক্যর পথে সুন্নি অল এক অইবো। আল্লাহ অইবাল্লাই তৌফিক দঅ। আঁই ইন্না আ'তাইনাকাল কাউসারর 7 নম্বর শব্দ, আল কাউসারর 7 নম্বর ব্যাখ্যাত এতক্ষণ আলোচনা হাই ফেলাই, আর ঢুকি ন ফারি। 10খানর ভিতর যারা নিজরে মুমিন হইবো, কিন্তু ইতারা মুমিন ন, আল্লাহর হাছে কাফের। এন্ডের ভিতর এক্কান হই, আল কাতিলু বেগাইরি হক্কিন, এক্কান। শয়তানর ফোয়া নউয়া হই, নউয়ার ভিতর এক্কান হই, ইবার নাম মাজামির। এভাবে আয়াত ফইজ্জি তিন্নান, আলোচনা গইজ্জি মাত্র এক্কান। আল্লাহ আঁরারে আকায়েদে আহলে সুন্নাত ওয়াল জামাতর উদ্দি দায়েম আর কায়েম তাহি। আল্লাহ এবং রসুলর পথ, আমানত, সুন্নিয়তর পক্ষে হতা হইবাল্লাই তৌফিক দঅ। আর এক্কানা বড় গরি হঅ। অনরা যারা আইস্যন, অনরা শুকরিয়া আদায় গরি। যারা আই ন ফারন, আল্লাহ আইবাল্লাই তৌফিক দঅ। কিয়া? আইস্যন দে এহেলা, আইবার সময় দাইমা তিন হোনার লেঙ্গুট ফরাই দিয়ে। যাইবার সময় তিন বেল্টর তিন্নান ফরাই দিবো দে। আইস্যিলা দে লেন্ডা, যাইবা দে এতে বেগ্গিন ফেলাই, আন্টি, ঘড়ি, হানর দুল বেগ্গিন খুলি খুলি ফেলাই, দামি হস্তুর বেগ্গিন ফেলাই, ওই সাদা 30 টিক্কা গছর হরিণ ফরাই, উগ্গো মাথা দি, উগ্গো মাঝখান দি, এক্কান ঠেঙ দি, গিট্টা মারি, দামি গাড়ি এন। এই গাড়িত উডা ফইত্তো ন দেইল্লা হনো মানুষ আছে না? বড় দামি গাড়ি, যদিও বা ফার্নিচার মিস্ত্রিয়ে সপ্তায় বানাই ফেলাইত ফারে, হাইট্টে এন। এই হাইট্টেত উডিবার আগে প্রত্যেক মানুষ হাইট্টের ফিছে তাআ দে। হাইট্টে এন সাম্মদি। তোঁয়ারারে হঅদে, আজিয়া তোঁয়ার চাচার সালাতে জানাজা ফইত্তো আইস্যো দে, তুঁইও ইয়েনত উডিবে, অপেক্ষা গরো। উডিবার আগদি কু আনফুসাকুম, তুঁই তোঁয়ারে বাঁচো। নিজে বাঁচিলি বাফর নাম। এতাল্লাই নামাজ ফরো। যিবাই ফাঁচ ওয়াক্ত নামাজ ন ফরিবে সুন্নি ন। কিয়া? নামাজ ইবে সুন্নির লাইনে দে নবীয়ে। যে সুন্নিয়ে কোরআন শরীফ ন ফরে তো সুন্নি ন। কিয়া, কোরআন শরীফ আইন্যে দে নবীয়ে সুন্নির লাই। ওই তারা কোরআন ফরে দে মুখত্তুন, সুন্নি কোরআন ফরে দে কলবত্তুন। বড় গরি হঅ। এতাল্লাই শিক্ষা লইবে। কোরআন শরীফ ইতারার ন, ইবা আঁরো। নবী ইতারার ন, ইবা আঁরো। ইসলাম ইতারার ন, ইবা আঁরো। বেগ্গিন আঁরো জিনিস। আঁরা ফেলাই দিয়ে দে, ইতারা লইয়ে দে। ফজরর মধ্যে হতারা মসজিদত? হজন? চাইর-ফাঁচ জন। তইলে মিলাদ ইয়ান কিল্লাই দিয়ো দে? হেদায়েতর লাই ন না? আঁর নবী হঅদে, আল মসজিদু গরিবুন ফি কওমিন লা ইউসাল্লুনা ফিহি। কিয়ামতর আগে আগে মসজিদ অইবো দে, মসজিদ বেগ্গিন গরিব অই যাইবো। কিয়া? যে এলাকার মাইনষে মসজিদ বানাইয়ে, ইতারা মসজিদত যাই নামাজ ন ফরিবো। তই সুন্নিয়ে নামাজ ন ফরে দে, আঁর হাক্কুতারা মসজিদ আইস্যে দে, ঠিক কিনা? মসজিদ ধরো, মসজিদর লই সম্পর্ক রাখো, কোরআন ফরো, নামাজ ফরো, আব্বা আম্মার খেদমত গরো। আঁই ইবারে বুয়ায় হষ্ট দি, ভাইদে হষ্ট দি দে। এক ভাই আরেক ভাইল্লা হষ্ট ন দিলে অর দিব। আঁরা দুনু ভাই, ইবা ভান্ডারির, আঁইও ভান্ডারির। আঁর মুর্শিদ আওলাদে রসুল সৈয়দ ইমদাদুল হক মাইজভান্ডারী। ইবাও দরবারর, ইবা মৌলা হুজুর। যুন আধ্যাত্মিক শরাফতর একউগ্গা মেশিন, সুন্নিয়ত প্রচারর একউগ্গা মডেল। এতাল্লাই কেউ ইমাম আহলে সুন্নত আল্লামা হাশেমীর মুরিদ, কেউ শাহেনশাহে সিরিকোটির মুরিদ, কেউ মুর্শিদ তৈয়ব শাহর মুরিদ, কেউ ইমাম শেরে বাংলার আশেক আর মুরিদ। ও ভাই, বেগ্গুন সৈয়দজাদা, ইবা সৈয়দজাদা, বেগ্গুন সৈয়দ, বেগ্গুনর ইবা এক্কান আলাদা নৌকা। শাহেনশাহে সিরিকোট এক্কান আলাদা নৌকা। ইমাম আহলে সুন্নত আল্লামা হাশেমী এক্কান নৌকা। নৌকা মানে চাইয়ো আবার এহনর নৌকা ন। হাদিসে পাকর এবারত, মাসালু নূরিহি কামিশকাতর হাদিস আনি যায়, হদ্দে মাসালু আহলু বাইতি কাসাফিনাতি নূহ। আঁই নবীর আহলে বাইত নূহ আলাইহিস সালামর নৌকা জাহাজ। তই শাহেনশাহে সিরিকোটিও জাহাজ, ইমাম শেরে বাংলাও জাহাজ, গাউসুল আজম মাইজভান্ডারীও জাহাজ। যিবা যেক্কেত মন চায় এক্কে যঅ। স্টেশন বাদ। উগ্গা স্টেশন বিরা, উগ্গা স্টেশন মাইজভান্ডার, ইবার স্টেশন বোয়ালখালী, উগ্গা স্টেশন আটহাজারী, উগ্গা স্টেশন কুলগাঁও। কিন্তু বিয়াক জাহাজর গন্তব্য এক জাগাত, ইয়ানর নাম সোনার মদিনা, ঠিক কিনা? এতাল্লাই যিবা যারে সম্মান গরো এক্কে থাহো, কিন্তু সুন্নিয়তর পক্ষে ঐক্যবদ্ধ এবং সুন্নি অল তিন্ন জাতত্তুন বাঁচো। সুন্নির ভিতর উগ্গার নাম, ইবারে লই বউত লাইগ্গিল। উগ্গার নাম শিয়া, সুন্নি অল শিয়া ন, শিয়া সুন্নি ন। এতাল্লাই শিয়ার লই আঁরার লই হনো সম্পর্ক না, হনা শিয়ার লই হনো সম্পর্ক। শিয়া তো মাওলা আলী শেরে খোদার মুখে তারিফ গইল্লেও অন্তরে বিদ্বেষ রাহে। তাজিয়া গরে, আঁরা এক্কে ধারা হই দি, সব সাহাবী জান্নাতি, সব সাহাবী, হনা সব সাহাবী, হনো সাহাবীর বিরোধিতা হনো সুন্নিয়ে গরিত ন ফারে, এদ্দুর ক্যাপাসিটি হনিকেত্তুন নাই। দ্বিতীয় নম্বর, খারেজি, যারা আহলে বাইতে মুস্তাফার শানত বেয়াদবি গরে, ইতারাও সুন্নি, সুন্নি অইলদে ইমাম শেরে বাংলা মারহাবা। এতাল্লাই ইবা নারা দিবার সময় হইয়ে দে, মসলকে ইমাম শেরে বাংলা আলাদা, মসলকে মাইজভান্ডার, মসলকে আলা হযরত আলাদা, অইলেও বেগ্গুন কিন্তু এক সুন্নিয়ত, এক পথত, এক মতত। আল্লাহ কবুল গরুন। আঁর হতাত হষ্ট ন মাইন্নুন, বেগ্গুন আঁর হামসাইয়া এলাকা। আঁরা যদি বেগ্গুন ঐক্যবদ্ধ থাহি, সুন্নিয়তর পক্ষে মাঠত অচিরে নামন ফরিবো। সুন্নি অলত্তুন ঐক্যবদ্ধ অই মাঠত অচিরে নামন ফরিবো। অনে তৈয়ার থাইবেন সুন্নিয়তর পক্ষে হাজ গরিবার লাই? আল্লাহ আহলে সুন্নত অইয়ন দে লেহি দিয়ে। বাংলাদেশ ইসলামী ছাত্র সেনা, বাংলাদেশ ইসলামী ফ্রন্ট, উন অইলদে আঁরার রাজনৈতিক সংগঠন, সাপোর্ট গরিবেন, পক্ষে থাইবেন, হাজ গরিবেন। আল্লাহ কবুল গরুক, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।